บัดนี้หันเข้ามาฟังแลกระแสธรรมซ้ำเติมคุณโยมเอ๋ย ให้มันซึมอยู่เรื่อยคือจั่งน้ำบ่เลิง ฮ้ายกะอย่าฟ้าวหนี ดีกะอย่าฟ้าวย่อง เพิ่นยังว่าให้เจ้าอดสะลองซิมส้มบักนาวสีหวานเวอ ต้นต่างต้นมันหักส้มต่างกัน มันหักแซ่บต่างกันแต่ละเม็ดหิน เป็นจั่งซั้นเด้ เจริญพรโยมพ่อโยมแม่ คณะศรัทธาเจ้าภาพทุกท่านทุกคน มื้อนี้เจ้าหัวลูกเจ้าหัวหลานทั้งสามสำนักเทศน์สามัคคีศรีจันทร์ สิได้นำธรรมะเรื่อง ยามอยู่บ่เลี้ยง ยามตายอยากได้โดก หรือว่านางพญาหมาขาว มาเทศน์สู่พ่อญาติแม่โยมฟังในงานบุญมหากฐินของวัดศรีจันทร์บ้านแดงของเฮามื้อนี้ เอามือลงซะบัดนี้ นบโดนหลาย ก็สิว่าปวดแขนแล้วนะ ก็สิว่าเป็นนำพระผีปอบมื้อนั้นล่ะ พี่ว่าเด้อนะ เอาล่ะญาติโยมเอ๋ย ในตอนนี้เพิ่นว่าก่อนสิเทศนาธรรมตั้งแต่สองธรรมาสน์ขึ้นไปเป็นสามธรรมาสน์ ต้องมีการสมมุติสมัญญาสันธานุมัติให้ซึ่งกันและกันเสียก่อน เพื่อบ่ให้เป็นการสับสนแก่ผู้ฟังและผู้เทศน์ ผู้เทศน์กะสิเทศน์ง่าย ผู้ฟังกะสิฟังง่าย เทศน์นิทานธรรมะเรื่องมื้อนี้ ยามอยู่บ่เลี้ยง ยามตายอยากได้โดก หรือว่านางพญาหมาขาวมื้อนี้ อาตมาภาพกะสิเป็นคนสมมุติสมัญญาสันธานุมัติให้ซึ่งกันและกัน บ่เว้าหลายใหญ่ห่าง บัดนี้อาตมาภาพกะสิขอสมมุติสมัญญาสันธานุมัติให้พระอาจารย์ผู้นั่งประดิษฐานธรรมาสน์เบื้องกลาง เพิ่นมีชื่อเสียงเรียงนามว่า พระอาจารย์ชาญณรงค์ คัมภีรปัญโญ สำนักพักยั้งอยู่ไส บ่สิว่าอยู่วัดศรีจันทร์บ้านแดงของเฮานี่ล่ะแม่ ขึ้นตำบลเหนือเมือง อำเภอเมือง จังหวัดร้อยเอ็ด ธรรมเทศน์เรื่องนี้ เรื่องนางพญาหมาขาว ถวายตำแหน่งแห่งหน้าที่ให้พระอาจารย์ชาญณรงค์รับหน้าที่แรกนั่นน่ะ คือหน้าที่ของพระราชา หน้าที่ที่สองให้รับบทเป็นนางพญาหมาขาว เสด็จยาย นิมนต์อาจารย์เทศน์สู่พ่อญาติแม่โยมฟังม่วนๆ เด้อข้าน้อยเด้อ บัดนี้ได้หน้าที่หนึ่งแล้ว ปริวรรตถัดกันลงไป ย้ายธรรมาสน์ทางซ้ายมือสุดอาตมาพู้นล่ะ หรือว่าขวามืออีแม่ เพิ่นมีชื่อเสียงเรียงนามว่าพระอาจารย์ปิยนัท กิตติโสภณ สำนักพักยั้งอยู่วัดศรีจันทร์บ้านแดง ตำบลเหนือเมือง อำเภอเมือง จังหวัดร้อยเอ็ด ธรรมเทศน์เรื่องนี้ เหลียวเบิ่งสีสันหน้ากิริยาวาดของกับผู้จบผู้งามกว่าหมู่เนาะแม่เนาะ เหลียวเบิ่งเฮ็ดขาวปุยลุยอยู่คืออันดอกไฟเมียงเลยนี่ มื้อนี้สิให้เพิ่นรับบทเป็นนางเอกเด้อยาย เป็นนางเอกในเรื่อง เป็นลูกสาวหล่าของยายหมาขาว ให้เป็นนางเอกน้อย มื้อนี้นิมนต์อาจารย์ปิยนัทเทศน์สู่พ่อญาติแม่โยมฟังม่วนๆ เด้อผู้ข้าเด้อ บัดนี้ได้สองหน้าที่แล้ว เหลือแต่ตนของข้าอาตมาผู้เว้าอยู่ รูปก็บ่งาม นามก็บ่คล่องดอกยาย ชื่อว่าจั่งใดบ่สิว่า ชื่อว่าพระเกียรติศักดิ์ กตธัมโม สำนักพักยั้งก็อยู่วัดศรีจันทร์บ้านแดงนำกันคือเก่า ขึ้นตำบลเหนือเมือง อำเภอเมือง จังหวัดร้อยเอ็ด มาเทศน์เรื่องมื้อนี้ ก็สิรับบทหน้าที่ของผู้พี่สาว หรือว่าลูกสาวยายหมาขาวคนใหญ่ เสด็จยาย เพื่อไม่ให้เป็นการเสียเวลา ตัสมา สาธโว เพราะเหตุฉะนั้นแล้ว จึงขอเชิญชวนมวลหมู่พุทธบริษัททั้งหลาย จงได้เงี่ยงหงายโสตประสาททั้งสอง กล่าวแล้วก็หูแก้วให้ประดุจโสภณดังภาชนะแก้วภาชนะทอง คอยรองรับซึ่งพระพุทธพจน์รสพระธรรมเทศนา ดังพระเดชพระคุณท่าน รับแล้วซึ่งหน้าที่ของตนด้วยสัจจะเคารพคารวะในธรรม เป็นอันดีเทอญ บัดนี้ ขอเชิญชวนผู้ฟังแลง กระแสเสียงสำเนียงว่าถือโอกาสอันเอิ้นผู้เพิ่นเล่นนางอยู่เฮือน นะ และคอยเฝ้าคาดเคลื่อนไว้เขาแน่สิเสียดายยังเอ้ย หมายว่ามีงานเดียวจั่งเที่ยวมาได้เห็นพ้อง และคอยไว้ไว้เขามาเอาบุญนำเพิ่นแน่ โอ้โห เฮือนเฒ่าแม่เดือน เฮือนเฒ่าพ่อใหญ่จาม ได้ยินซ้ำแนมบ่น้อมนะ ละเฮือนเฒ่าพ่อใหญ่ท้ายอยู่กำฝ่ายทางทิศเหนือ เหลืองแห่งถามหาพระผู้เทศน์ก่อนเอ้ย สะออนโอ แล้วขอโลไปให้ดังไป เจ้าเจ้าทวง บอกไปทุกครอบครัว ฮู้อยู่ตัวมื้อนี้ เพิ่นมีแหละเทศนานะ จะได้ยินบ่นะโยมแม่ป้าอยู่กำฝ่ายตะวันตก บอกแน่เด้อพ่อทายก ให้พกมานำพร้อม แล้วเหลียวนี่ซ่อมเบิ่งแล้ว บ่เห็นเงินคันลงบาท อันบ่มีบาทเนาะ แต่ก็มีกระเป๋านี่ นี่ก็กระเป๋าหมากใส่ก็ได้ แม่ศูนย์ ใส่ในนี่ ใส่ให้มันเต็มเด้อ แล้วเหลียวนี่ซ่อมเบิ่งแล้ว บ่เห็นเงินคันลงบาท จึงประกาศข้ามหน้าผู้มาสายเตือนโต ไผอยากฟังเทศน์โก อยากฟังโอเสียงหองหอง จะต้องเตรียมเงินทองทั้งยอดเหรียญไปนำพร้อม สร้างถอนอแม่ยายกอม ประเพณีอีสานภาค หากบ่เฮ็ดจังซั่นมันสิสั่นนิดของนะ ละแม่นจริงบ่พวกพี่น้องสิสันเอ่ยชาเลยไข ไผผู้มาฟังธรรมอย่านั่งกำเงินไว้ ไผผู้มาฟังแหล่กะทำบุญไปนำแน่ เพื่ออุทิศเผยแผ่ให้แก่โยม ผู้มรณาตเมียนเกษียณสิ้นอายุขัยนะ ว่าสาธุ สาธุ สาธุเด้อ โอ้ย ข้อยสิออกบอกให้ ดังใจนึกคันตรองตรึก ให้เป็นแก้วสารพัดนึกระลึกไก่ไหลล้น อย่าได้จนเงินใช้ปัจจัยดอกทั้งสี่ ให้มีสุขสวัสดี มีเงินทองมือ นี่เป็นเศรษฐีในมื้อหน้าดังพรคำนะ ได้กล่าวไว้แล้วละเด้อ ศรัทธา ธัมเม กถานวโรกาส บัดนี้อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณเจ้าธรรมาสน์โดน ท่านได้มาโยกโยนโอนตำแหน่งอาตมารับหน้าที่ของพระราชา บัดนี้หน้าที่ของตนได้เวียนวกตกมาถึงแล้ว จะได้จับสำเนาเข้าสำนวนทวนบุพประโยคของตนสืบต่อไป มีเนื้อในใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว ยังมีพระราชาองค์หนึ่งได้เสด็จประพาสป่าเพื่อล่าสัตว์เป็นกิจวัตรประจำวันเสมอมา ในวันหนึ่งจึงได้ไปพบสองธิดาผู้องอาจปราศจากซึ่งอาภรณ์ ชื่อของหล่อนยังไม่มีทั้งผู้พี่และผู้น้อง ผิวดั่งทองธรรมชาติงามผุดผาดเหมือนดารา จึงนำมาเลี้ยงไว้ในปางทอง เมื่อทั้งสองนางเติบใหญ่เจริญวัยตามเวลา องค์ราชาจึงเรียกขานแม่ดวงงามทั้งสองคนมาขุดคุ้ยความเป็นไป ว่าผู้ใดเป็นพ่อแม่หารู้แน่ความเป็นจริง จึงได้เรียกหญิงผู้พี่สาวมาตรัสถามว่า ภัทเทแม่ผ่องพัดรักเหมือนในเนตร พี่มีเหตุจะตรัสถามแม่โฉมงามมานี้ทีอย่ารีรอ ก็มีนาการะขังนาน ธรรมินคาถานวโรโอกาสบัดนี้อาตมาภาพ จะได้ดำเนินหน้าที่ของผู้พี่สาว บัดนี้หน้าที่นั้นไม่ถึงอาตมาภาพแล้ว จะได้ดำเนินตามบุพประโยชน์ของตนสืบต่อไป ใจความว่า ตังสุตวา เมื่อศรีกัลยาผู้เป็นพี่สาว ได้ฟังเรื่องราวของพระราชาเอ่ยวาจาตรัสเรียกขาน จึงนึกแปลกใจของนุชยาวามาน จึงรีบแต่งกายยีอย่างพีพันเดินลงจากบัลลังก์ทองใกล้ฝ่าละอองแทบพระบาท ได้โอกาสจึงทูลถามออกไปว่า กราบถวายบังคมพระเจ้าพี่ ควันบ่ควันแล้วแต่สิดังไฟใส่เด้อพระเจ้าค่ะ ก็เป็นตาคิวแท้ ความสุขจงมีแก่เจ้าเถิด แม่เทพธิดาบ้านไพของพี่เอ๋ย ก็ออกวาดปันหมอลำขวัญจันทร์ก็แต่เราพี่ ว้าย บ่ออกวาดจังไดเนาะ อันเป็นจังไดล่ะพี่เอ้ย แม่นพี่มีการฮ้อนอันใดเนาะจังฮ้องเฮีย ขอกูนะเอ่ยอ้างเสลยขอสู่ฟังในเป็นหยังพระเจ้าค่ะ เอิ้นกระหม่อมสันขึ้นมามื้อนี้น่ะมีเรื่องมีราวอันใดเนาะพระเจ้าค่ะ อ๋อ ที่เอิ้นเจ้ามามื้อนี้ก็บ่อื่นบ่ไกลดอกล่ะเอ้ย อ่ะ แม่นหยังล่ะ บ่อื่นบ่ไกลพระเจ้าพี่ ที่เอิ้นเจ้ามามื้อนี้พี่อยากฮู้แนวหนึ่งซะเดี๋ยวเนี้ย อยากฮู้หยังเพคะ อยากฮู้ว่าเจ้ามาเน่าปางนำพระเจ้าพี่ เป็นจังใด การอยู่การกินการนั่งการนอนแม่นอยู่ดีสำบายกินข้าวแซ่บนอนหลับบ่ล่ะ โอ้ อยากฮู้จักว่าผู้ข้านี่มาอยู่ในเวียงในวังนำพระเจ้าพี่นี่หลายฟ้าหลายปีแล้ว อยู่ดีสำบายบ่ กินข้าวแซ่บนอนหลับบ่ ว่าติพระเจ้าพี่ จังซั่น โอ้ย เว้าพื้นผู้ข้ามาอยู่ในเวียงในวังนำพระเจ้าพี่ก็อยู่ดีสำบายอยู่ดอกพระเจ้าพี่ โดยเฉพาะนครศรีจันทร์บ้านแดงเฮาเนี่ยสนมเสนาเลี้ยงดีเป็นตาหน่ายพระเจ้าพี่เอ๋ย อยู่ดีสำบายอยู่ดอกว่าพื้นอยู่ดีสำบายก็ได้ แต่ว่า แต่ว่าหยัง นายแนวเดียว นายหยัง นายแนวอยู่แนวกิน เอาไปนายจังไดแนวอยู่แนวกิน อันแนวอยู่แนวกินในเวียงในวังในนครศรีจันทร์บ้านแดงนี่จังได้ จะไม่มีแต่ผัดแต่มันแต่ทอดแต่พระเจ้าพี่ กินได้กะบ่อุ่นท้องอุ่นใส คือกินของดิบของได้อยู่ในป่าสะดอกพระเจ้าพี่ เอา ในป่าเจ้ากินจังไดซั่นน่ะ ในป่ากินจังไดว่าติ กบน้อยเต้นมา เขียดเต้นมา หักขามมกับ พ่อสิ้นพ่อไขสี่กินสี่กิน ซอยจุลาบก้อยซอยแซ่ มันจะอุ่นท้องอุ่นใสเด้อพระเจ้าพี่ เฮ้ย มาบอกเป็นตาย่าน แต่ว่ามันจะเป็นปอบติ เอา จะได้จังวางซั่น อันเว้าอยู่เดี๋ยวนี่ธรรมดาละล่ะเอ้ย เพคะ แต่กี้ แต่ก่อน เจ้าเคยอยู่ในดงในป่า เคยกินแต่ของดิบของดาย เพคะ บัดนี้มาอยู่ในเวียงในวัง จ้ะ ได้กินของผัดแน่ของทอดแน่ ทีแรกมันก็ยากอยู่ โอ้ ดนนั่นไปหากสิฮู้ความแซ่บอร่อยเองดอกล่ะ โอ้ เว้าจังว่า ว่าจังว่าผู้ข้านี่บ่ทันชิน แม่น หาอยู่โดนไปโดนไปกะสิแซ่บสินัวกะสิไข่ขึ้นไข่ขึ้นคือพระองค์นี่ล่ะว่าติ จังซั่น แต่ว่า แม่นหยังล่ะ อันนี้ก็บ่แม่นจุดใหญ่ใจความเนื้อความใหญ่เนื้อความโตเด้อล่ะ ว่าแม่นเนื้อความใหญ่ความโตแม่นหยังล่ะพระเจ้าพี่ เนื้อความใหญ่ความโตที่พี่สิถามมื้อนี้ พี่อยากถามว่า ว่า เจ้าสองคนนี่เป็นลูกเต้าเหล่ากอผู้ใด ไผเป็นพ่อเป็นแม่หมู่เจ้า นั่น จังได้จังได้ไปอยู่ในดงในป่าจังซั่นเถอะเดี๋ยวเนี่ย เขาอยากฮู้จัก ว่าผู้ข้านี่มาอยู่นำพระองค์ก็หลายฟ้าหลายปีแล้ว หาบ่ฮู้จักจักเทื่อว่าเป็นลูกเป็นเต้าผู้ใด แม่น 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 บ้านเมืองอยู่ไสว่าติ แม่น กระหม่อมสันคิดจักบาทก่อนเด้อ เอ้า เงียบพอน มาอยู่นำพระราชานครศรีจันทร์นี่ก็หลายฟ้าหลายปีแล้ว จังได้จะมาถามหาพ่อหาแม่บัดที่เนี่ย เว้าพื้นผู้ข้านี่เกิดได้ใหญ่มาก็แม่นแม่หมาขาวละเลี้ยงใหญ่ แต่ว่าข้อยสิบ่ว่าเด้อ ข้อยบ่ว่าเจ้าของเป็นลูกหมูลูกหมาเด้อ ข้อยผู้จบผู้งามปานเนี่ย ตั๋วพระราชาเบิ่งกันนะ เขาคือว่าตั๋วมันคนมันได้ดับได้ดีเถอะ ตั๋วลองเบิ่งกันนะ ยาย อย่าปากเด้อแม่อำพร อย่าปากเด้อ เอา เพคะ มาคิดดนคิดนานแต่ภาษาถามบ้านถามซองซื่อ ๆ เอาทรงคิดออกละล่ะ เอาจังซั่นกระหม่อมฉันสิเว้าสู่ฟังเด้อพระเจ้าพี่เด้อ เออ ม่วนบ่ม่วนก็ฟังเด้อพระเจ้าพี่ คือตื่นแต่บุรเทศบ้านเดียงก็ได้ บัดนี้เห็นนมัตโทสุขาตัสสะน้อมนะ ข้าขอนบนอบนิ้วกระทุนเกศเกศา มือ 10 นิ้ว นี่เทียมดังคันธรรมลา ธูปเทียนตั้งแต่ ตาทั้งสองจำไว้ ไฟตะเกียงแยงงง ผมดกดำอยู่เก้า ให้เป็นพุ่มว่าเกียนจันทร์ หัวทั้งสองเบื้องนั้นเสมอดังเพียงทิพย์ น้อมนบคุณพระไตรรัตน์เลิศวิไลใสเหลี่ยมนะ สาธุ สาธุเด้อ คุณหลวงพ่อมหาเพียรพระผู้แต่งแหลกที่เพิ่นแต่งไว้อย่าได้ลายลืมลง เออ ปงจังหวะเลยทำน้องของไว้กันใจกล้า ข้าจักเสินยันอ้ออรหันต์ที่เลี้ยนเรา อ้อหมดตัวและอ้อเว้าให้มาเข้าแม่นเหลี่ยมงาม เออ เออ นวดสังโขงหรือว่านวดสังเทา นวดเสกสะกดจิต ขอให้บันดาลฤทธิ์กันปราบมารมนต์หมาง มนต์ทะยานมนต์ฟ้าอันมนต์ลองมนต์ใสให้มาบังเหลี่ยมไว้อันไผให้อย่าได้มี การเทศน์เสียงมื้อนี้อันทุกที่ให้สมปองให้เสียง ห้องไผเลาะตะวาดลมสลบเขื่อน พ้นหมดปัตตภีพื้นให้เพี้ยนเพียงระวังรอบ ขอบไปลมฟ้าให้มาเข้าว่าซอยสู้ อีกอันหนึ่งก็มีนางนาฏน้อยอันน้ำนอธรณี ทางอีสานเมขลาอินทร์พรหมยักษ์ยมไม่เห็นแจ้งแสดง คำวันนี้ให้เสียงดีพ้นผ่าน จาตุโลกกำบาลรักษาเขตด้านลาวให้มาเฝ้าว่าซอยเยี่ยม เทศยำมีบ่อนเปื้อนให้ใส่เลียนดอกสมใจ ขอให้ปัญญาว่า อ้ายกะเลียนไหลปันตุ่มจริง เออ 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 โยมหญิงชายทั้งสิ้นให้เพียรเพียงระวังรอบ ญาติโยมฟังอยู่เนียนคุณเจ้าให้เหลี่ยมบัง เออ อย่าให้ข้านี่พาง เออ สะบันสิ่งแนวใดให้คนดินไฟอาโปตลอดว่าอยู่ด้วย ขอให้สวยสุดสิ้นกันดินไทยสิงสา สาธุ สาธุเด้อ ให้เทศน์ดีขึ้นนา ให้โยมยอง ให้โยมยอง พอสุคนแล้วละนา อย่าตนแต้มนะ ตามผลได้แล้วละนา แม่ก็โย เดิมนะ บัดนี้กันไหลน้อย หญิงคนพลอยได้ฟังภาคพระองค์อยากทราบหัว พระองค์อยากทราบหัวอันกกเหง้าว่าละหูคือ ต ตัวเป็นธรรมชาติ เสื้อลูกหมาปาวนาสันแล ขันสิเผยความจริงญาณพระองค์ประทานเยย เคยกินเสี้ยวกินกง ผลพลาอยู่ในป่า อาศัยถิ่นดินวนา ถ้าบ่มีหอดต้มอยู่ในดาวดันเพีย เมื่อได้มาอยู่พี่เลยลืมสัตว์คนกันนะ แม่ของเฮานั้นเป็นหมา แต่ว่าโตเป็นคนบ่อยากเอ่ยให้ไผฮู้ ปิดประตูบ่ใค่อ้าง แม่นว่าแม่สิเป็นหมาบ่ยอมเว้าให้คนฮ่วม ชื่อว่าเสือแสงสูมสุนัขฆ่าโตตำตอย ขึ้นก้อยว่าเอายันเพิ่นสร้างเอ้ย โอ้ยน้อพี่ญิงผู้พี่ได้เอ่ยตาน ยามเมื่อถูกดอกทวงถาม ตระกูลตัวมันเลวซ้ำ บ่อยากเอ่ยเฉลยเว้า เสื้อเผาปนปนดินหญ้าปัดคุยว่าอยู่เวหาลืมคุณค่าที่ต้อยต่ำ ตัวเป็นสวมคันกะดำ ตัวว่าห้องหันฟ้า อยากมีหน้าแม่นกว่าไผ จึงตัวว่าขาแต่องค์ดอกทอนไทย ฟังเด้อพระเจ้าพี่วะพระราชา พญาใหญ่ผู้ครองปาก เหตุที่นางมะนาวไพรปาวาเนาดอมไม้ อันบิดามารดาไทย ก็เป็นคนแม่นคือว่า อยู่ต่อมาพ่อแม่พาเที่ยวป่าแสวงสมโมไม้ วันนาดาวแม่นเอาหลวง โอ้ยน้อพี่พ่อมาฮอดปากกว้าง พ่อแม่ลูกเลยหลงกันเด้อ ตัวหม่อมสันกับน้องหญิง อันมิงกัลยาน้อย เลยพลอยหลงสองทาน อยู่ในดงดอกแสนยาน หลงอยู่ป่าหิมพานต์ อาศัยกินหมากไม้ คันป่าเนื้ออยู่รอทานนะ โชคดีจังเหลือเกิน ที่ได้องค์ดอกเจ้าทาน พาเจ้าพี่ไปเจอเห็นแน่ เลยหมดกำไพเวน นั้นขอเขียนแต่ข้าวเกีย นี่ละเป็นประวัติย่อ ขอพระองค์โปรดทราบข่าว เดี๋ยวนี้ ระวังเด้อแม่เด้อ ยืนน่ะโลดจะสะนั่งเถาะ บ่ให้บาปดอก คันเว้าพื้นเงินเนี่ย ใส่ล่ะ ได้เงินหลงฮอดก่อนเถาะ ข่อยบัด ฮอดข่าว เอ้ยน้อพี่ เดี๋ยวนี้พวกหม่อมฉันใหญ่คันเป็นสาว ขอฝากไก่แล่นเนื้อ อาศัยส่วนพยอดคนเนี่ย และถือเป็นบุญแต่ข้าว ครั้งอดีตเก่าได้นำเนียม ได้มาเกียมสาวหวังเพื่อฝากฝังยังไก่เนื้อนะ เสื้อพะวงของโตข้า พ่อก็เป็นพระราชา แม่ข้าน้อยกระทรวงงามนะ โอ้ยน้อพี่ คันบ่พัดพรากหลง คงได้กลับเจ้าบ้านนครกว้างแห่งเจ้าของ เป็นจั่งใดล่ะพี่น้องฟังคำเทศน์ปกปิด นางจึงว่าทุกสิ่งอย่างเป็นความจริง คือน้องเว้าเฉลยมาตามหน้าที่ ละคืนกราบทูลไปโดน ย้านเรื่องราวมันยืดเยื้อสิลงไว้ นัก ให้เจือเอาแล้วละนะ จั่งกระหม่อมสันเว้าสู่พระเจ้าฟรีฟังนั่นล่ะเพคะ โอ้ คือว่า พวกกระหม่อมสันทั้งสองคน เป็นลูกคน เป็นลูกพญาต่างบ้านต่างเมือง ก็สิได้หลงกันนำพ่อนำแม่ มื้อหนึ่งนั้นพ่อแม่พาเที่ยวป่าแสวงซมหมู่ไม้วนาดาว เอาหลวงพระเจ้าพี่เอ้ย พอแต่ฮอดโคกกว้างพ่อแม่ลูกเลยหลงกัน โตหม่อมสันกับน้องหญิงมิงกัลยาณน้อย เลยพลอยหลงสองท่านอยู่ในดงแสนยาน หลงอยู่ป่าหิมพานต์ อาศัยกินหมากไม้ป่าเนื้ออยู่เลาะทันตัวพระเจ้าพี่ คือยังว่าจั่งซั่นดอก ไปเที่ยวป่ามื้อนั้น ถืกฝนใหญ่ลมใหญ่ ลมมีตอกกะพัดไปคนแก่ ลมมีแถกะพัดไปคนก่ำ แต่ว่าบ่แม่นลมโตนผู้ดังต่ำเด้พระเจ้าพี่ บ่แม่นย่นโยะย่นโยะ บ่แม่นเด้พระเจ้าพี่ โอ้ ผู้ข้าก็ได้หลงกันนำพ่อนำแม่ซั่นดอกเพคะ โอ้ย น้องหล่าเอ้ย ขวัญเอ้ย ขวัญมาเด้อ คำแพงเอ้ย มาบอกไปจากที่โตนศาสตร์แท้ นั่นล่ะ จั่งเว้าสู่ฟังล่ะพระเจ้าพี่ โอ้ย มันเป็นจั่งซี่อีหลีติล่ะ แต่ว่า ว่าหยังอีก ก็บ่เป็นหยังดอกหล่าเอ้ย เจ้าได้มาอยู่ในเวียงในวังนำพี่แล้ว อีก บ่ต้องไปคิดน้อยอกน้อยใจ บ่ต้องไปคิดเสียใจอีหยังดอก อยู่นำพี่ พี่ก็สิเลี้ยงส่ำลูกส่ำเต้า เลี้ยงส่ำพี่ส่ำน้องผู้หนึ่งพู้นล่ะล่ะ โอ้ เลี้ยงส่ำลูกส่ำเต้าผู้หนึ่ง แต่ว่า แม่นหยังอีกล่ะ เจ้าว่าจั่งใดก็ว่าหั่น ว่าเจ้าเป็นลูกพญาแม่นบ่ ว่าผู้ข้านี่เป็นลูกพญา เป็นลูกพญา เพคะ ต่างบ้านต่างเมือง เพคะ คันว่าพญาในละแวกนี้ บ่ว่าจะเป็นบ้านป่าฝาหัวนาขี้อ้น บ้านหมูม่อน บ้านไผ่ บ้านแดง เป็นไหนบ้าง คันว่าแถวหมู่นี้ คันว่าพญาเนี่ย พี่อยากคุ้นแน่เด้ล่ะ โอ้ อยากคุ้นแน่ เว้าจั่งว่าคันเมืองเลาะกันนี่ พระเจ้าพี่ฮู้จักเบิด แล้วบัดนี้เป็นจั่งใด บัดนี้พี่ก็เลยอยากฮู้ว่า พ่อเจ้าชื่อว่าจั่งใด แม่เจ้าชื่อว่าจั่งใด โอ้ คันถ้าอยู่นำหมู่นี้ก็สิพาขึ้นเมือ พาไปเยี่ยมยามถามข่าวเฉยๆ นี่น้องหล่า อยากฮู้จักชื่อพ่อชื่อแม่ก็เป็นลูกพญาต่างบ้านต่างเมืองแท้ว่าติ ถูกต้องที่สุดเลย อ้าว แม่อำพร ถามหาพ่อหาแม่แล้ว บ่แล้วจั่งใดจะมาถามหาชื่อพ่อชื่อแม่ บัดนั้นข้อยหังกลัวเพิ่นอยู่ ตายตาย ว่าจั่งใด อัน พระเจ้าพี่ อันคิดได้แล้ว มาคิดดนแท้ คิดชื่อพ่อ คิดได้แล้ว คิดว่าจั่งใด ชื่อพ่อกระหม่อมสันว่าติ ชื่อพ่อกระหม่อมสันชื่อว่าพระเจ้าสุโธรทัต ฮะ พระเจ้าสุโธรทัต โอ้ย มาฮ้อง พระเจ้าสุโธรทัตมาแต่ไส มันสิมีอยู่เดี๋ยวนี้ บ่มีติ เพราะว่าพระเจ้าสุทัศน์ จ้า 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 นี่ละ นี่ละ พระเจ้าสุทัศน์ พระเจ้าสุทัศน์จำได้แล้ว คันว่าพระเจ้าสุทัศน์นี่พอสิได้ยินอยู่ บัดนี้ แม่หยังอีก แม่ดิ เอา ถามหาพ่อแล้ว บ่แล้ว ถามหาแม่พร้อมติ คนก็มีพ่อมีแม่หมดแล้วเนาะ ติ เอาจั่งซั่น ชื่ออันเสด็จแม่ของกระหม่อมสันชื่อว่าจั่งซี่ดอกพระเจ้าพี่ ชื่อว่าไหน ชื่อว่าพระนางจันทาเวที เฮ้ย อีหยังอีกบัดเนี่ย มาแต่ไสอีกเนี่ย พระนางจันทาเวที จันทาเวทีอยู่ไส มันบ่สิมีติชื่อจั่งซี่ ก็บ่เคยได้ยินจักเทื่อ มันไหนอีก คันว่าจันทาเทวีจั่งซี่ก็ใครแน่ โอ้ ก็นี่ละ นี่ละ จันทาเวที เทวี ชื่อได้แล้ว โอ้ เวที โอ้ เทวี เทวี มาเว้ายากตาย มาแต่เวทีกับทีวีเนี่ย มันก็ปวดขึ้นเกินแต่ นี่ละ ชื่อนี่ละพระเจ้าพี่ โอ้ เจ้าชื่อนี่ คันว่าสองชื่อนี่ พี่ก็คุ้น พี่ก็เคยได้ยินอยู่ เป็นสีคุ้นๆ อยู่ละว่าติ ก็บวชมา กะทรงคืออยู่ดอกเจ้าก็ได้ เพคะ คันว่าเป็นลูกพญาต่างบ้านต่างเมืองก็เหลียวเบิ่งอันผิวสีสวีวันก็มาเหลื่อมอยู่ยาก ยาก ยากอยู่ บนแล้ว เออ บัดนี้ แต่ว่า เป็นจั่งใด เดี๋ยวนี้ล่ะเอ้ย จ้า เจ้าผมฮู้เมื่อข้างว่าขิงแข้งสิออกหน่อบ่ เออ เดี๋ยวนี้นั่น แม่นหยัง เว้าพื้นพระเจ้าพี่นี่ ฮะ ก็เป็นโสดเด้ วางใดก็พระเจ้าพี่ พระเจ้าพี่น่ะก็เป็นพญาโสด เฒ่าปานนี้ก็เป็นโสดอยู่ติพระเจ้าพี่ เอาก็สิโสดต้องมีผู้เอาเนาะ โอ้ บัดนี้เป็นจั่งใด เป็นโสดล่ะเป็นจั่งใด เป็นโสด เออ โตเจ้าเอง เพคะ ก็เป็นสาวขึ้นใหม่ สาวขึ้นใหม่ บ่ทันมีคู่มีครอง แม่นล่ะพระเจ้าพี่ พี่ก็เลยว่า ว่า สิยกเจ้านี่ขึ้นเป็นอัครราชินี ฮะ เออ เป็นพระราชินี เป็นหยังเกาะ เป็นพระราชินี เว้าเป็นแปลน เป็นพระราชินีนี่บ้านเฮาเพิ่นว่าจั่งใด เป็นภรรยา ไว้ ไว้ บ่ได้เป็นลูกหมูลูกหมาเด้อเดี๋ยวนี้ บ่ได้เป็น เอา บ่ได้เป็นลูกหมูลูกหมาจักเทื่อ ลูกคน ลูกคนแม่เอา เอา จะได้จะเว้าไปทั่วแต่บัดนี้ เอา ผู้ใดว่าเป็นลูกหมูลูกหมาแต่เหิง เอามาว่าลูกหมูลูกหมาจั่งใด อันว่ายายาว่าหั่น บ่ว่าหมูว่าหมาติ โอ้ย อันว่ายายาว่าหั่นแม่นภรรยา เออ ภรรยา เว้าง่ายๆ เว้าแปลนๆ เออ คือเป็นเมียอ้ายนี่แม่นเจ้า ก็ว่าจั่งซั่น แม่ก็ตกใจบัดหนึ่งล่ะว่ายายาล่ะว่าผู้ข้าเป็นลูกหมา ก็ยังว่าเป็นลูกคน ลูกคน บ่ได้ว่าดอก เออ เจ้าสิพอจิตพอใจบ่ล่ะ โอ้ย เว้าพื้นผู้ข้านี่ก็เป็นยังบุญยังคุณแล้วก็ได้เป็นภรรยาเป็นเมียของพระเจ้าพี่ก็ได้ เออ เป็นใดเป็นใดแม่อำพร เห็นกับหูกับตาคักบ่ เจ้าว่าคนได้ดับได้ดีมันตั๋วได้ มันเห็นกับหูกับตาปานนี้เด้อเนี่ย ตั๋วโลดเด้อหมู่เจ้า ตั๋วโลดเด้อ จั่งซั่นล่ะพระเจ้าพี่ เอาจั่งซั่นล่ะล่ะ เพคะ เอาอันเป็นว่าสุกส่วนก็ได้เออออกกันแล้ว เพคะ ไปซะ ฮะ ไปซะบัดเนี้ย แล้วล่ะติ ไปพักผ่อน จ้ะ หย่อน จั่งซั่นผู้ข้าก็สิไปพักไปผ่อนเด้อพระเจ้าพี่เด้อ เออ ไปก่อนเด้อ จ้า ไปก่อนเด้อ จ้า ไปก่อนเด้อพระเจ้าพี่ เออ อย่าไปถามไผอีกเด้อพระเจ้าพี่ ถามแต่ผู้ข้าพอเด้อ ฮะ แม่ออกนั่งห่อข้าวต้มอยู่นี่ก็จะไปถาม ถามผู้ข้าผู้เดียวพอเด้อพระเจ้าพี่เด้อ เออ ถามผู้เดียวล่ะ แม่ออกเอ้ย นางอันนี้สังแปดต่างในคำจ๋าแท้เนาะ ไผว่านางเป็นลูกหมาตั้งแต่เดินบ่จักฮู้ อยู่ดีๆ คิดอยากเว้าก็เลยจ๋าไปทั่ว น่าอยากหัวแท้ๆ จักไปเว้าแต่หึง แม่ใหญ่อำพรเอ้ย ข้อยก็เริ่มมาสงสัยอีนางอันนี้แล้วเด้บัดเนี้ย มันเป็นแปลกๆ ต่างๆ เด้ เออ อยู่บ่ยา ข้อยว่าเป็นภรรยา ก็ว่าเจ้าของเป็นลูกหมูลูกหมาพะนะแม่อันยาดาวัน เออ ว่ามันมีพิรุธแท้ มาเว้าลิ้นลอกปอกปอกเปลือกไปทั่วทีปทั่วแดนวะ บ่ได้ดอกแม่ใหญ่ มานำกันสองคน เดี๋ยวนี้ข้อยบ่ทันได้ไปถามน้องสาวมัน บ่ได้ดอก เออ ข้อยสิลองไปถามน้องสาวมันเบิ่ง มันสิว่าจั่งใด มันสิเว้าคือกันบ่ อาเอื้อยกับน้องเนี่ย เออ โล โล ว่าแล้วพระราชาจึงเรียกหญิงผู้น้องเพื่อมาตรัสถามอีกว่า ภัทเท แม่นางผู้เจริญ มานิธีอย่ารีรอ ก็มีนาการะครั้งนั้น นี้ ธรรมิกถานวโรโอกาส ณ บัดนี้อาตมาภาพ จะได้รับแล้วซึ่งยาจนธรรมคำสมมุติบัญญัติสันธานุมัติจากพระเดชพระคุณเจ้าธรรมาสน์โน้น ได้มาโยกโยนโอนตำแหน่งให้อาตมาภาพได้รับหน้าที่ของน้องสาวสืบต่อไป มีเนื้อในใจความว่า นับตั้งแต่สองพี่น้องได้มาอยู่ในเวียงในวังเทียมพระพี่ หญิงผู้พี่ก็ได้เป็นอัครมเหสีของพระราชาเป็นบุญญาอย่างใหญ่หลวง กิจทั้งปวงไม่ลำบาก ความทุกข์ยากไม่เคยมี เอกทิวสัง คันอยู่มา ณ วันหนึ่ง หญิงผู้น้องได้ฟังคำดำรัสของพระราชาเอ่ยวาจาตรัสเรียกขาน จึงเข้ามาสู่ที่ใกล้ มีเรื่องอันใดพระเจ้าพี่ จงเล่าให้กระหม่อมฉันฟังเถิดพระเจ้าข้า แม่นพระเจ้าพี่เอ้ย แม่นมีการฮ้อนอันใดน้อจึงฮ้องเฮียก ขอกรุณาเอ่ยอ้างเฉลยขอ สู่ฟังเบิ่งพระเจ้าค่ะ คือว่ามื้อนี้ล่ะเอ้ย ที่พี่เอิ้นเจ้ามามื้อนี้ก็บ่อื่นบ่ไกลดอก พระเจ้าค่ะ พระเจ้าพี่อยากฮู้จักว่าเจ้ามาอยู่ในเวียงในวังเดี๋ยวนี้ พระเจ้าค่ะ เป็นจั่งใด การอยู่การกิน กินแซ่บนอนหลับดีบ่ โอ้ อยากฮู้ว่ากระหม่อมฉันนี่มาอยู่ในเวียงในวังกินแซ่บนอนหลับดีบ่อยู่ละวะติ จั่งซั้น พระเจ้าพี่เอ้ย ตั้งแต่กระหม่อมฉันมาอยู่ในเวียงในวังนี่กระหม่อมฉันก็กินแซ่บนอนหลับอยู่ดอกพระเจ้าค่ะ โอ้ กินแซ่บนอนหลับอยู่ละวะติ จั่งซั้นล่ะพระเจ้าพี่ คันเว้ามาจั่งซี้พี่ก็สบายใจอยู่ดอกละ พระเจ้าค่ะ แต่ว่า แต่ว่าหยังเนาะ อันนี้ก็บ่แม่นเนื้อใหญ่ใจความสำคัญอีหยังเด้ บ่แม่นเนื้อใหญ่ใจความ ว่าจั่งใด เนื้อใหญ่ใจความนี่ ว่าจั่งใด พี่อยากฮู้ว่า เจ้าทั้งสองคนเป็นลูกเต้าเหล่ากอผู้ใด ผู้ใดเป็นพ่อเจ้า ผู้ใดเป็นแม่เจ้า มื้อเช้านี่พี่ได้เอิ้นพี่สาวเจ้าไปถามแล้ว บัดนี้เจ้าลองตอบมาเบิ่งกันนะ พี่กับน้องมันสิเว้าคือกันบ่ อ้าว พระเจ้าพี่ แล้วพี่สาวกระหม่อมฉันเพิ่งกราบทูลถวายว่าจั่งใดเนาะพระเจ้าค่ะ หล่าเอ้ย เรื่องนี้พี่ก็อำอื่นไว้ความในใจบ่บอกกล่าว ให้เจ้าเว้าเรื่องราวความอำเป็นมาอดีตครั้งให้จ๊ะแจ้ง ให้จ๊ะแจ้งให้ฮู้จัก คันหม่องใดมันบ่ถูก คันหม่องใดมันผิด พี่สิค่อยแก้ค่อยไขซอยดอกหล่า เอา คันซั้นพระเจ้าพี่ ก็ฟังเด้อ กระหม่อมฉันสิกราบทูลสู่ฟังเด้อพระเจ้าค่ะ อย่าตั๋วเด้อ เว้าความจริงเด้อหล่าเด้อ บัดนี้ เมื่อคำถามจะคำสอ อีกคำขอเจอคำวอน หัวใจฮ้อน ปาละไฟจี และคำให้การของผู้พี่ จักสิเผยเด้อ อ้างเสลยขอว่าจั่งใดเด่นน้อมนะ ผู้หนึ่งเว้าระเรื่องไม่อยู่ในปาวนาสันเนนะ ผู้หนึ่งดันละลงหนอง อีกสามโกหกเว้านะ ใจบ่เบาดอกพอน้อย บ่คอยคำว่าผิดใครนะ อายังโทษคือความตาย สิเกิดมีเด้อแก่ เอื้อยพี่สาวต้นว่าทอกันแฮ่เด่นน้องนะ จังมาบัดนี้นะ จังว่าบัดนี้นั้นของกราบทูลถวายนะ ขอบรรยายรายงานตัวฉันนี้ ก่อนสิเทศนายำแน่นะ เจ้าหัวหลานปิยานัดขอไขก่อน บ่อนสิเทศนายำแน่นะ จงอภัยให้ฉันนะบ้างนะ จงอภัยให้ฉันบ้างนะ หาฉันเทศน์บ่สมควร ขออภัยเด้อทุกท่านละหลานน้อยอ้อยขันดีเด่นน้อมนะ ในวาระโอกาสนี้ เทศน์เรื่องใหม่ย้ายมาข่าวนะ และเป็นแห่เรื่องราวคติก่อนอดีตกันที่นั้นลำเนินนะ คณะสามัคคีสีจันนี้ พอกาวีสีบอกเหตุ จานทองเพชรแก่งขอน้อยประพันธ์ให้ ว่าตึมเติมนะ เสริมปัญญาเด้อพวกท่านในประเภทปริศนา อันมาตาเปตุคุณก ก็ยากคนสิเรียนรู้นะ ดู ดูไปสิเห็นปองละ มอง มองไปสิเห็นแจ้งแทงตรงศูนย์บ่อนเป้าแม่นนะ ลูกคนใดเฮ็ดบ่แม่น บ่เทิดทูนเด้อแม่ ไว้ไฟสิไหม้ว่าเทื่อหลังแห่เด่นน้อมนะ สุดตานั้นขอให้ตั้งปัญญายังให้ต้องเติก ใส่จิตใจให้ต้องนึก บ่แม่นลวงว่าแก้มหลอนนะ พอกาวีประพันธ์แล้ว บ่มีแนวสิผิดพลาดสาธุ ศาสตร์เพิ่นรับรู้ละเรียนแล้วจั่งค่อยเขียนนิมนะ ว่าแล้วเผยพาโอดเอื้อนนะ ตอบคำเพิ่นที่ทวงถาม เว้าความจริงบ่อิงเท็จ และบาปกรรมที่นำจอง เคยอยู่ หนองต้องว่าหนอง เคยอยู่ ห้วยต้องว่าห้วยนะ เคยกินผักพิงพวย บ่เคยย้านว่าโตใหญ่นะ สัจจานจริงเพิ่นบอกไว้นะ คือคำเว้านั้นบ่ตายดินน้อมนี้แน่นะ อดีตการที่ล่วง ยายจำได้คักบ่ไหลวาง ทั้งสองนางเป็นลูกหมา อยู่ถนอมว่าเพียรเลี้ยงนะ เรื่องเป็นมาตั้งแต่ครั้ง ว่าเนาคันไต่ท้องแง แม่มาเป็นผู้เลี้ยง บ่เคืองฮ้อนว่าทุกข์จนนะ ก่อนพระองค์สิดานดล มาฮอดถิ่นเด่นวรรณา พวกมอมสันทั้งสองคน เป็นลูกหมาตัวสีขาว อยู่ถนอมว่าเพียรกำแน่นะ เมื่อนางหมาเป็นผู้เลี้ยง ถือเป็นผู้ต้องเอิ้นแม่นะ เมื่อนางหมาเป็นผู้เลี้ยง ถือเป็นผมต้องเอิ้นแม่ ละคุณเพิ่นหลายแท้แท้ ละเพียงฟ้าว่าฝากผมนี่นะ สมควรลูกที่กราบกรม ว่าย่อยกสรรเสริญนะ เอิ้นนางหมานำสุนัข ผู้เล็บงามว่าเป็นแม่นะ บ่ได้แค่คำเมืองอื่น ละคนใดสิเอิ้นว่านะ ว่าลูกหมา ลูกหมาก็บ่คิดแคดแคลน คันเฮา นั่นเป็นเรื่องจริงนะ เมื่อทุกสิ่งคันแม่นแล้วต้องยอมรับซะโดยดี เป็นลูกผีมันยากว่าเป็ดกาคณะแหง ลูกต้องแพงเพียรเลี้ยง ละในคุณโนวโตตอบ ลูกรอบคุณพ่อแม่ ไว้ละสนองให้คู่สู่แนวนะ ข้าแต่องค์ยอดแก้ว ที่สันกราบทูลถวายนะ ขอบรรยายรายงาน ด้วยความจริงบ่อิงอำแต่คำเดียว เคยเที่ยวใส่ต้องเที่ยวหันละ บ่ดูดันว่าโตเยียงนะ สัจจะจริง หลีกบ่เว้นอันความเล่นลับบ่มีนะ เมื่อคำถามเจอคำสอง ขอกราบทูลเพียงสามมือ นี่อดีตเก่าที่มีกรรม เจ้าหัวล้านปิยานัทนำสมมุติ กราบถวายแต่เพียงย่อนะ จบบรรยายรายงานแล้ว แนวโตเองมันต้อยต่ำนะ หากบ่ถืกกับคำที่สาวเว้าคันก่อน แล้วอภัยข้านะ อย่าว่าตัวสั้นดอกน้ำในพี่นาง หันเด้อ จั่งซั้นละพระเจ้าพี่เอ้ย อันความจริงหนีความจริงไปบ่เว้น อันความเร้นลับบ่มี ที่กราบทูลถวายมานี่ทุกๆ สิ่งเป็นความจริงดอกพระเจ้าพี่ แม่ของกระหม่อมฉันทั้งสองเป็นนางหมาอยู่ในป่าหิมพานต์จั่งซั้นละพระเจ้าพี่ ก่อนที่พระเจ้าพี่สิได้ไปพบพ้อพวกกระหม่อมฉันในมื้อนั้น แม่ของกระหม่อมฉันทั้งสองนี่ไปหาอาหารอยู่ในดงพงป่า ปานนั้นปานนี้บ่กลับมา กลับมาแล้วบ่เห็นสองลูกอ่อนน้อยคงสิวิ่งแล่นหา ถึงแม่นพระเจ้าพี่สิเอากระหม่อมฉันมาอยู่ในเวียงในวังก็ตามท่อนพระเจ้าพี่เอ้ย แต่กระหม่อมฉันก็ยังคิดฮอดแม่หมาขาวคือเก่าจั่งซั้นละพระเจ้าพี่ ว่าจั่งใดก่อ เอา เหรอ ว่าไม่กันน่ะ มันเจ้าเป็นลูกไผก่อว่า พระเจ้าพี่เอ้ย กระหม่อมฉันทั้งสองกับพี่หญิงของกระหม่อมฉันนี้ เป็นลูกแม่หมาขาวอยู่ในป่าพุ้นเด้พระเจ้าค่ะ ว่ามันเจ้าเป็นบ้าติ เอา เหรอ จั่งใดจั่งว่าจั่งซั้นพระเจ้าพี่ คนอีหยังสิมีแม่เป็นหมา เอา หมาอีหยังสิมีลูกเป็นคน เอา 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 ว่ามันเสียประสาทติไปอยู่ในป่าหลายอ่ะ อ้าว พระเจ้าพี่เอ้ย อย่าว่าจั่งซั้นเถาะพระเจ้าพี่ แล้วพี่สาวกระหม่อมฉันเพิ่นกราบทูลว่าจั่งใดพระเจ้าพี่ โอ้ย มาปวดหัวปวดสมองแท้เนาะ เอา บัดนี้นะ สงสัยเด้อ สงสัยเอง สงสัยเจง สงสัยมาก ปากกะปากบ่ได้ ไอกะไอบ่ก้อง สิมาแก้ ผัดเมื่อสายเด่นน้องนะ ความเว้าน้องและเอื้อยอ้าย พูดแตกต่างกันแฮง ผู้หนึ่งแปลงไปทางบก ผู้หนึ่งแปลงลงน้ำ โอ้ย เด่นน้อง พ่อปันสอนแท่งจาม อีกน้ำตำเสียดพาดวงอุราพระบาทไทย ปันไฟใหม่ขันจีเผาอันนะ ในตอนนี้ข้าพเจ้า ได้เลือกคบผิดตัว ได้เป็นผัวนางกาลีแล้ว ละติข้าวนี้ โอ้ย เด่นน้อ ยิ่งบ่ดีบ่ควรเลี้ยง สิเสียเปลืองน้ำแก้ว เอาคนชั่วมาแทนแนว เฮ็ดในเสียยิ่งอ่อง ขันพงเจ้าเผ่าพญา นะ เดี๋ยวนี้นาละ ความมาดมงก็เลยเกิด เพพังสิมาทำ สิ่งสร้างว่าทำก็ลงได้ โอ้ย เด่นน้อง โอ้ย มอบหัวใจนางแล้ว ที่เงินคำบ่ควรค่า เสียศักดิ์ศรีพระราชาเว้า นึ่งแล้วจะต้องแล้ว บ่แปลงเว้า เป็นแบ่งสอง คักหลังเดิง โอ้ย พวกพี่น้อง บ่อนจอมราชสิหัวหมุนยังเอ้ย ย้อนคำตั๋วของนางเมียบ่ม่วนใจไทยด้วยแนวคันบวยกะโปหาง เอามาวางไว้ปากโอ่ง และเฮาเป็นฝ่ายตกลง เอามาเกยกายไว้ แสนสิวาย กำบ่งามเงินนะ โอ้ พระองค์แทบสิมาง บังพองเกียรติทั้งศูนย์เด่นน้อง บุญอภัยมันบ่คือกัน บางพองยาวทั้งกอม เฮามาซ้อมไปทั้งนาง ไผสิเป็นลูกคน ไผสิเป็นลูกหมา บ่นั้นเนินสิได้เบิ่งนะ อดใจรอบ่นั้นเหิง จันทองเพชรผู้เฮ็ดไว้กำลังกาย บ่อนสิจางแล้วละเดิง สารธรรม นอ เว้าจังเว้าว่าจังว่านี่มันเป็นความจริงติล่ะเดี๋ยวเนี้ย พระเจ้าพี่เอ้ย ที่กระหม่อมฉันกราบทูลพระเจ้าพี่ไปนี่เป็นความจริงเบิดทุกสิ่งทุกอย่างแหละพระเจ้าค่ะ เว้าจังเว้า หมู่เจ้าสองคนนี่แม่หมาขาวเป็นผู้เลี้ยงจังได้ใหญ่สูงมาปานนี้ล่ะว่าติ จังซั่นล่ะพระเจ้าพี่ แล้วพี่สาวของกระหม่อมฉันเพิ่นว่าจังใดก็วังหันนี่ พี่สาวของเจ้าเพิ่นว่าเพิ่นเป็นลูก ฮะ พญาต่างบ้านต่างเมือง อ้าว พระเจ้าพี่เอ้ย สิเป็นลูกพญาต่างบ้านต่างเมืองจังใดเนาะพระเจ้าค่ะ แม่หมาขาวนี่เป็นผู้เลี้ยงกระหม่อมฉันทั้งสองนี่ตั้งแต่น้อยจนว่าใหญ่ เจียมว่าเป็นลูกพญาต่างบ้านต่างเมืองจังใดพระเจ้าพี่ เว้าจังเว้าว่าจังว่านี่ ความเจ้าเว้านี่มันเป็นความจริงทุกประการแม่นบ่ พระเจ้าค่ะ เป็นความจริงอีหลี เป็นความจริงแท้แน่นอนเลยพระเจ้าค่ะ เอาละนางเอ้ย คันแม่นเป็นความจริง พี่ก็ขอขอบคุณเจ้าที่เว้าความจริงกับพี่เด้อ พระเจ้าค่ะ แต่ว่า ว่าจังใด พี่ได้ตัดสินใจไปแล้ว เป็นกษัตริย์ตัดแล้วบ่เกินคำ พระเจ้าค่ะ พี่ได้ยกเอาเอื้อยเธอเป็นพระราชินีแล้ว พระเจ้าค่ะ แต่ว่า ว่าจังใด เจ้าก็บ่ต้องน้อยอกน้อยใจเด้อล่ะเด้อ พี่นี่ก็สิให้ พี่ก็สิยกให้เจ้าเป็นเมียของอำมาตย์ พระเจ้าค่ะ อำมาตย์นี่ก็บ่แม่นอำมาตย์ธรรมดาเด้อล่ะ ว่าจังใดบ่ธรรมดา พระเจ้า เป็นอำมาตย์ฝ่ายขวาของพระเจ้าพี่ ป๊าดโธ่ เจ้าสิพอจิตพอใจบ่ล่ะ กระหม่อมฉันพออกพอใจเบิดทุกสิ่งทุกอย่างพระเจ้าค่ะ แต่ว่า ว่าจังใดพระเจ้าพี่ เรื่องนี้ พระเจ้าค่ะ เรื่องว่าเจ้าเป็นลูกหมูลูกหมา เรื่องเจ้าทั้งสองคนเป็นลูกหมูลูกหมานี่ พระเจ้าค่ะ พี่ขอให้เฮาสองคนเนี่ย เก็บเป็นความลับได้บ่ล่ะ พี่อยากอายคน เป็นความลับ แม่น เอา คันจังซั่นพระเจ้าพี่บ่ต้องเป็นห่วงเด้อพระเจ้าค่ะ กระหม่อมฉันสิเก็บเป็นความลับดอกพระเจ้าพี่ จังใดจังใดพี่ก็ขอบคุณเจ้าหลายๆ เด้อล่ะ เอาล่ะคำแพง พระเจ้าค่ะ ไปซะบัดเนี่ย ไปซะ เอา คันจังซั่นกระหม่อมฉันกราบทูลลาเด้อพระเจ้าพี่เด้อ ไป ไป แม่ใหญ่เอ้ย จักสิเฮ็ดจังใด คิดไปคิดมาก็มากุ้มจิตกุ้มใจแท้น้อ เกาหัวจะว่าหัวโลนผมหลุดหมดละยายเอ้ย มันมาตั๋วข่อยคักตั๋วข่อยแน่แท้ มันเห็นข่อยเป็นอีหยัง จั่งมาตั๋วคักตั๋วแน่คักแท้ ว้า หยังกะซ่างมันเถาะแม่ คนเฮ็ดจั่งใดมันได้จั่งซั้นละ เฮ็ดดีมันก็ได้ดี เฮ็ดชั่วมันก็ได้ชั่วละ ก็เบิ่งกันไปเรื่อยๆ ไผสิเป็นลูกหมู ผู้ใดสิเป็นลูกหมา ไผสิเป็นลูกคนก็ติดตามเบิ่งไปเรื่อยๆ หากมันสิเห็นส้นดอกแม่ใหญ่ เมื่อพระราชาได้รู้ความจริงจากหญิงผู้น้องแล้ว พระองค์ก็ได้แต่เสียพระทัยอยู่ลับๆ ไม่ยอมบอกใคร อยู่ในปรางค์ปราสาทของพระองค์เองก็มีนาการะครั้งนั้น ตังสุตวา บัดนี้จะย้อนกล่าวถึงผู้พี่สาวและมเหสีของพระราชาอีกครั้งหนึ่ง เมื่อได้ทราบข่าวว่านางหมาซึ่งเป็นมารดา เมื่อได้ทราบข่าวว่าเมื่อความลับถูกเปิดเผยเพราะคำเฉลยของน้องสาว ผู้ปวดร้าวคือผู้พี่ใจไม่ดีหากแม้นพระราชา หากพระราชาขับไล่เข้าป่าคงยากไร้ตลอดกาล นางไม่อาจนิ่งนอนใจจึงเร็วพลันไปที่บ้านของน้องสาวแล้วก็เอ่ยเผยกรรมสิทธิ์ออกไปว่า ข่อยหากว่าละตั๊ว ข่อยหากว่าละตั๊ว ปาดติโธ่ ว่ามันลมซ่าแนวดับแนวดี บัดใดมันซ่าแนวบ่ดับบ่ดี พะนะแม่ใหญ่ มื้อวานมื้อก่อนนี่ข่อยมันเว้ากันนำพระราชา เอิ้นข่อยไปถามหาพ่อหาแม่ ข่อยเว้าว่าเว้ากันแล้วอย่าไปเว้าหาผู้ใดอีกเด้อ อย่าไปถามหาผู้ใดอีกเด้อ ซั่นดอก บ่ทันโดนได้ยินข่าวเสียงสนมอำพรมาซอว่าไปเชิญผู้น้องสาวขึ้นไปหาไปถามอีก พะนะพระราชาก็ได้ จะมันอยากฮู้อยากเห็นคัก บัดนี้มันไปเว้า บัดเนี่ยข่อยยังย้านมันไปเว้าไปบอกความจริงจากพระราชาอยู่ใหญ่ ว่ามันไปเว้าความจริงสู่เพิ่นฟังเบิดละติบาดเนี่ย ตาย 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 ข่อยสิบ่ตายคักๆ ติบาดเนี่ย บ่ได้ดอก ไปหาเบิ่งกันน่ะน้องสาวเนี่ย อยู่เฮือนอยู่ซานบ่น้อ หล่า หล่าเอ้ย อีนางน้อย อยู่เฮือนบ่ แม่นผู้ใดฮ้องอยู่หน้าเฮือนหน้าซานผู้ใด เอ้า บ่แม่นเสียงผู้ใดจั่งใด เสียงพระราชินีตั๊วน่ะ เว้านำคนมาเว้าตายยังอยู่ในเฮือนนั่น เปิดประตูออกมาเว้านำแขกนำคนมันกะนะ เอา รอกันเด้อผู้ข้าเด้อ เอาไว้ ประตูเฮือนน้องสาวบ่หยอดน้ำมันจักเทื่อบ่ มาดังจั่งซั่น โอ้ย ว่าจั่งใดเนาะคุณพี่เนาะ จั่งใดได้มาเฮือนมาซานของน้องจั่งซี้เนาะคุณพี่ พี่มีเรื่องอยากสิถามซั่นดอกล่ะ มีเรื่องอยากสิถาม อันเป็นจั่งใดก่อนล่ะเอ้ย มื้อวานนี้พี่คือได้ยินข่าวว่าพระราชาเอิ้นเจ้าไปหาว่าเจ จั่งซั่นล่ะคุณพี่ บัดนี้เพิ่นเอิ้นมึงไปหยังล่ะล่ะ อ้าว มันก็บ่แม่นเรื่องอื่นเรื่องไกลเรื่องใหญ่เรื่องโตดอกคุณพี่เอ้ย แม่นหยังเรื่องอื่นเรื่องไกลเรื่องใหญ่เรื่องโต ว่าเบิ่งก่อนนะ คือเพิ่นมาหากระหม่อมฉันนี้ เพิ่นก็มาถาม มึงต้องไปหาเพิ่น บ่แม่นเพิ่นไปหามึงดิ จั่งซั่นล่ะ กระหม่อมฉันนี่ล่ะไปหาเพิ่น เพิ่นก็เลยถามว่า ว่ากระหม่อมฉันนี่เป็นลูกเต้าเหล่ากอผู้ใด พ่อแม่อยู่ไส ชื่อว่าจั่งใดซั่น บัดนี้ล่ะ บอกเพิ่นว่าจั่งใดล่ะเอ้ย กระหม่อมฉันก็เลยทูลไปว่า ว่า เป็นลูก เป็นลูกพญา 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 พญา พญา หมาขาว จั่งซั่น ว้าย คุณพี่ ว่ามันกูสิสูนอธิบาย เอ้า คุณพี่เอ้ย กูหากว่าแล้ว กูหากว่าแล้ว มันสิไปบอกเพิ่นว่าเป็นลูกหมูลูกหมาอีหลี เอา เอาอีอันนี้แหม อาสามาปึกมาโง่ซะ บ่ฮู้จักตั๋วจักต้ม หลอกล่อหลอกกินแท้เนาะ คุณพี่ จั่งใดจั่งสิว่าจั่งซั่นล่ะคุณพี่เอ้ย ไม่ว่าจั่งซั่น ว่าจั่งใด ว่า เฮาทั้งสองคนนี่แม่นบ่ แม่หมาขาวเลี้ยงอยู่ในดงพงป่า จั่งซั่น คันบ่แม่นลูกหมา มันสิเป็นลูกม้ามาแท้แต่ไสล่ะคุณพี่ ให้ถามแหน่เถาะ เอาลูกหมูลูกหมาอีหลีเนี่ย ก็ลูกแม่หมาขาวคักๆ จะหีดนี่ล่ะ เอามาเป็นบ่ฮู้จักตั๋วจักต้มเพิ่นแท้ มึงก็บ่ย้านกูไปตั๋วไปต้มเพิ่นไว้ เพิ่นสิบ่ตัดคอกูขาดตายติบัดนี้ เอาสิไปตั๋วไปต้มเพิ่นเฮ็ดหยังพี่เอ้ย ข่อยเป็นนี่บ่แม่นคนตั๋วคนต้มปานนั้น ข่อยตั๋วคนบ่เป็น เข้าใจไป เอาบัดใหญ่ตั๋วเพิ่นแล้ว เพิ่นสิบ่ตัดคอกูติบัดเนี่ย ตัดโลด ตัดให้มันตายไปโลด บัดนี้นะ เจ็บอกเด้ ปานหอยไข่ เจ็บหัวใจเด้น้อ พ่อปานถืกดอกฟ้าผ่า เจ็บอกเด้ พ่อปานเหยียบขี้ม้า ทะยานเต้นเหยียบขี้ม้าเด้น้อ โอ้ยน้อแม่ บ่อยากจมมากได้ปล่อย บ่อยากต่อยแห่งจำจี บ่อยากมีแห่ง จำใจ บ่อยากเวียนแห่งจำห้อง บ่อยากมองก็ได้เบิ่งเว้ามาเลิดเปิดเปิง กะเพราะความเครียดแค้น มันอัดแน่นอยู่หว่างคอ เครียดแท้นอ ซังแท้นอนะ เพราะปานว่ากินของผิดนะ ฝืดหัวใจห้อยแฮง อยากมุดดินแม่นลงเพน จำต้องฝืนขึ้นคำร้อง ซังน้องสาวเว้าบ่แม่น แสนหัวใจเกิดว่าวนนา คันหลานน้อยผู้พี่สาว มันเว้าจริงจนเกิดร้าว สาวเรื่องเก่ามาเปลี่ยนมนต์ เจ้าหัวหลานกะสิมีตั้งแต่ เว้ามาก็มาสูนมาเขียดคักแท้เนาะ อ้าว เจ้าสิสูนคักสูนแน่แท้ละคุณพี่ เว้าขึ้นมากะมีแต่ตั้งส่วน กะมีแต่ส่วนประจันหน้าด่าน้องสาวนะ หน้าบ่อายน้องสาวข้า มันหันจามบ่ถูกจริงนะ คำบ่ควรสิเว้าจริง มันยังเผยเว้า ให้องค์เจ้าเพิ่นทราบพรเนอ เป็นลูกคนแท้แท้ มันยังแปรไปหามานนะ นางปากดีเกิดปัญญา ให้พี่มันจิบหายย้อน ขอสั่งสอนดอกมันบาง นายอีนางตาฟังโลดหาเอาแต่ความซื่อ เมืองไม่คนลือ เมืองจังเว้าจังสาน อีนางบ้าหาเธอ นี่ละเนาะเพิ่นจังเอิ้นว่าหญิงชั่วปัญญาสาม งามแต่กายหัวใจเลวโลดแหลกเหลวปันตมคนเนอ บุญว่ามันได้มายังขันในวังไกลปราสาท ได้เป็นเมียของอำมาตย์ก็เพราะความปากเบา ขันขวางเอ้ยพวกพี่ ว้าย ฮ้องคักฮ้องแน่แต่ฮ้องปานนั้นเป็นตาดากสวดออกแท้ โอ้ย ฮะ ฟังได้เกาะ ฮ้องคักฮ้องแน่ฮ้องเป็นตาดากสวดออกคักแน่แท้ละคุณพี่ บ่สวดดอก กูนั่งเต็กไว้อยู่ปานนี้ มันสวดแต่มันสวดออกเป็นหยัง เอ้ย เดี๋ยวจะสอนความกูหลายแต่กูสิหลงก่อน เออ ว่าไป โอ้ย เขาอันนั้นตัววันนี้ เขาถ้ามันตัวนอนเว้น เขาว่าหอมตัวว่าเหม็น เพิ่นว่าเย็นตัวว่าฮ้อนนะ เพิ่นพาลามพาฟ้อนอันทั้งตัวบ่จักออ นี่จังแม่นมันโง่ สั่งบ่ตายแทนหมู่เขาหลอกล่อ คันเอาหน้าดอกชื่อเสียง เมืองควันอยู่ให้มาเลี้ยง อยู่ในป่าวันนานดง บ่ควรหลงเข้ามาเมืองอีกต่อไป คนเห็นหน้า หมาบ่พานบ่ควรเลี้ยง เปียงปูปลาอีกถ้าพร ได้น้องสาวปัญญาเบา พออยากเต้นต่อยแขว คันเสียนลิ้นฟาดให้กา เชื่อเกินหลายกะบ่ดีดอกหน้า ต้องหัดรถเนี่ยตีเว้ย พาสะเบยสบายดีสังโพดจาให้คนหัว บอกใส่หูมันแล้ว แนวบ่ดีบ่ต้องจ่าย มึงกะสร้างบ่ตาย แทนผู้เขาหลอกล่อ คันตัวต้มดอกหลอกเป็นแน่ โอ้ย เพิ่นว่านั่นตัววันนี้ เขาพามันตัวนอนเว้น เพิ่นว่าหอมตัววางเย็นเด้อ เพิ่นพากินน้ำตาล เพิ่นพากินน้ำอ้อย เจ้าของเคี้ยวหน่วยหมากกัว มาเมาแต่ละเว้ย นางปากดีเล่นแม่น บอกมันแล้วว่าให้เอา พออยากบ่นให้ฟ้าผ่าแล้ง คันเสียงเปียงกะนำลงเสีย หัวมันจักบาดเบิ่งในนกฟ้านี่ก็ได้ เอ้ย คนอีหยังพ่อ เอวังปงไว้ซ้ำนี่ ขอน้องพี่จงหวนคิด ผู้ใดผิดผู้ใดพานอ่านไปดอกตามเรื่องนะ จบสำเนียงแต่เพียงนี้ พอกะวีปาพันเทศ จานทองเพชรเขียดก่อนให้คันดาน้อง สมใจแล้วนะ สิแซวลวงแล้วนะ นอน ปาดโต้ ปาดโต้ โทษ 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 บ่แม่นบ่บานกุยขึ้น 400 นะติ ปาดโต้ แนวบอกแล้ว บ่เอา มันคือโพดคือเกินแท้ อยากแทงคอมันแท้ อีกะแตลิ้นปากพลอย เพิ่นว่ากินเพิ่นน้ำตาล เพิ่นว่ากินน้ำอ้อย เจ้าของเคี้ยวหน่วยหมากโก ปาดโธ่ ปึกให้ปึกขาด ซั่วให้ซั่วขาด บ่ฮู้จักตั๋วจักต้ม ซื่อให้ซื่อขาด มึงสั่งบ่ย่างไปตำเสาศาลาหัวแตกตายเนี่ย ว่ากูสั่งวะ น้องสาวเนี่ย บัดนี้ มวลบรพี่น้อง คนปากคลองเขาจะขานนะ จังว่าหวานกล้วยดิบ หน่วยกะสันสาสาม เจ้าหัวล้านรับหน้าที่เป็นน้อง ต้องหาฟังคำเขาเหยียบย่ำนะ ละแนวศักดิ์ศรีเจ้าของตาม สิให้ลอยเด้อขึ้นฟ้านะ หรือสิมมว่าจุมจมนะ ละลุมสิอมขึ้นฟ้าคือปุ๋ยนวลละซิมพี ลมสิได้เด้นอสิมาพัดให้ลอง ลอยขึ้นเทิงฟ้านะ สากของกะดำเมื่อ เหลือสิเทียมเจ้าหงหานนะ ท่านกะฮู้ว่าท่าน ส้วมกะฮู้เด้อว่าส้วม หรือสิเอิ้นละว่าหอ เด่นน้อมนะ เล่นสอพอว่าแล้วล้วนมีแต่ละคำโปรด ซื่อนั้นกินบ่หมด โคตรนั้นกินบ่นั้นบ่อ่าน ดูว่าหรือเอื้อยนะ เฟื่อยกะฮู้ว่าเฟื่อย อย่าไปจ้างว่าเป็นตามนะ โอ้ยเด้อน้อ หกกะฮู้ว่าหก แปนกะฮู้เด้อว่าแปน ไผสิไปเด้อเสือ มันละทั้งเว้าบ่แม่น ทางนะ ละพี่เอ๋ยพี่ เบิ่งสันหลังเจ้าของบ้างเด้อนะ ละเบิ่งสันหลังเจ้าของบ้าง มันมีดูกว่าลืมไม่ละ ขอกูนะอภัยสัญญาว่า สอนผู้เป็นละเพียรนะ สร้างมันตายทั้งที สิ สิเอาใบบัวแบ มาปิดกายว่าช้างใหญ่นะ ละมันสิมิดสิทธิ์ ได้อย่าหาเว้ากะซ่างตามนะ น้ำกะฮู้ว่าน้ำบ่กลับกลายเป็นดินทราย บ่ทันตายอย่าไปเหม็น อย่าพูดจาให้สัตว์เสื่อนะ เอากระบือมาเป็นม้า สิเอาหมามาเป็นแมว อันใดแล้วไผสิเชื่อนะ ละสิ่งที่เค็มนั่นแม่นเกลือ สิ่งที่หวานแม่นน้ำอ้อย อันแนวส้มแม่นบักนาวนะ เฮ็ดกะทิแม่นบักพร้าว อันหน่วยแก่ว่าแสงดอนนะ เฮาทั้งสองเป็นลูกคน เฮาทั้งสองก็เป็นคน แต่อย่าลืมว่ามาเลี้ยงนะ เสียชื่อเสียงพ่อมานั่นแน่ละ เสียชื่อเสียงพ่อมานั่นมันบ่ตายให้ฮู้เหตุ อีกอย่างหนึ่งไผบ่คิดเคียดให้ละ ไผผู้เคียดให้ฉันนะ นี่ไปตายอยู่ป่าช้า อย่ามาเว้าให้หนวกหูเด้อพี่เด้อ นั่นเด้อนะ คำโบราณเพิ่นว่า คำโบราณเด้อเพิ่นว่า บอกให้ฮู้นะ สัจจัง เว อมาตวา จะปราชญ์มิทา เพิ่นว่า ไว้บ่มีวางกะวันตายนะ แม่นสิอ้ายไปหยัง ละว่ามาว่าเป็นแม่ สิไปแค่คำคนเว้า บ่ทันดนกะหายดอก หลอกคนอื่นละพี่ ฮู้ส่ำตัว ล่อหลอกเจ้าของเด่นน้อมนะ น้อง ขอเป็นเพียงน้องละ ที่ว่าแม่ก็เป็นมา พี่เป็นสาวคนเดียวลูกพญาว่าเมืองนั้นแน่นะ เฮาเกิดมาบ่อนเดียวกัน พี่เจ้าเป็นลูกคนผู้มีนา น้องขอเป็นลูกหมา จนวายสิ้นว่าสิปนนะ และน้องขอเป็นลูกหมา เซิญพี่เป็นลูกคน ไปผู้เดียวเด้อท่อนนา ระวังหน้าสิกำดำเด้อพี่ นั่นเด้อนะ นี่ละเป็นละบัญญาม ละเทศบ่ตัวกงไผ ละเป็นลูกคนกะคนไป และว่าลืมว่ามาเลี้ยงละ ขอแวะลงไว้ตรงนี้ เอวังที่ไว้นี่ก่อนนะ ขอพักผ่อนไว้แต่เพียงเด้อทอ นี่ที่ของนะ ให้แน่ยุมสันดอกน้ำ อีเมง หันเด้อ จั่งซั้นละคุณพี่เอ้ย สัจจัง เว อมตะวาจา ปราชญ์เมธาเพิ่นว่าไว้บ่มีวางวันตาย แม่นสิอ้ายไปหยังมีหมาเป็นแม่ สิไปแค่หยังคำคนเว้าบ่ทันดนกะหายดอกคุณพี่เอ้ย หลอกคนอื่นพี่ฮู้บ่ส่ำตัวล่อหลอกเจ้าของ หลอกเจ้าของตั๋วคนผี ผีตั๋วพระราชาหลอกตั๋วเพิ่นพระราชาแล้ว สิมาเคียดมาขมให้น้องให้นุ่งเฮ็ดหยังล่ะคุณพี่เอ้ย บ่เคียดบ่ขมจั่งใด มันปึกมันโง่ปานเนี่ย เอ้า เว้าจั่งว่า ว่าจั่งเว้า อันยืนยันว่าสิเป็นลูกหมูลูกหมาล่ะวะติ อ้าว ก็สิยืนยันนอนยันนั่งยันตั๋วละคุณพี่ ก็ยังว่าแม่หมาเป็นผู้เลี้ยง แต่สิยืนสิยันสินอนสิเดินนั่นเถาะ เอ้า เอาจั่งซี่ล่ะเอ้ย ว่าจั่งใดล่ะคุณพี่ อันลูกคนมันก็ยุ่งอยู่ส่วนคนเนี่ยล่ะ ลูกหมามันก็ต้องอยู่ส่วนหมา ปะโถ มันอยู่ร่วมกันบ่ได้ เอาจั่งซี่ ว่าจั่งใด ระหว่างสันกับเธอ ระหว่างสันกับเธอ ระหว่างกูกับมึง ขาดจากความเป็นพี่เป็นน้องกันเลย ปะโถ ปะโถ คันกูเจ็บกูไข้มึงก็บ่ต้องมาเบิ่งกู ปะโถ คันมึงเจ็บมึงไข้กูก็สิบ่ไปเบิ่งมึง ปะติโถ แต่ว่าคันกูบ่มีเงินเสียค่าเลขให้กูยืมมึงแหน่ ว่าจั่งใดก่อ กูบ่มีค่าเลขกูเสียยืมเงินมึงแหน่ อ่อนซ่อน เอา เว้าจุดปุ๊บเป็นตาซังเด้อีอันนี้แหม ปะติโถ เรื่องเงินเรื่องทองเด้อ ขาดพี่ขาดน้องแล้ว เรื่องเงินเรื่องทองแฮ่งสิขาดคักเด้อ สิบอกไว้ก่อนเด้อ เว้าใส่ซื่อๆดอก เว้าใส่เมียอำมาตย์ซื่อๆดอก ย้านเมียอำมาตย์มายืม ทั้งนี้เป็นเมียพระราชาพุ้น บ่สะอ่อน เฮ้ย บ่ได้งึดได้งอละ สัญญากันเว้านำน้องนำนุ่งจั่งซี่ล่ะ มันก็มีอารมณ์จั่งซี่ล่ะ บอกความดับความดี มันบ่เอานำข่อยจักเม็ดจักหน่อยเด้อเนี่ย เมื่อทั้งสองพี่น้องได้ตัดสวาทขาดสิ้นซึ่งความเป็นพี่น้องกันแล้ว ได้ด่ากันแล้ว ผู้เป็นพี่ก็ได้กลับไปพักในปางปราสาทของตนอยู่อย่างไม่เบิกบานใจ ก็มี ณ กาละครั้งนั้น บัดนี้แม่ใหญ่เอ้ย สิมาย้อนกล่าวถึงหน้าที่ของนางหมาขาว เป็นคำรบที่สองแม่ใหญ่ หลังจากไปหาอาหารในดงในป่า กลับมาก็บ่เห็นลูกเห็นเต้า สิไปนำหาลูกหาเต้าก่อนนะ บัดนี้เองจั่งเก่าเกี่ยว เว้าเปรียวเสียเวียนหมุน เอาให้สมบูรณ์ในนิทาน เปลี่ยนแปลงแถลงอ้าง และกล่าวถึงนางหมาขาว หรือว่านางหมาแก้ว แนวมันดาเอ้ย เสือสาดแมง นับตั้งแต่สองลูกสาวหายหน้า นางหมาเศร้าเหงาละทมนะ จนได้เสเท้าลม อกเหงาละเด่นนอ อุปมาคือคนเฮาได้พอกพลอยบุตรน้อย ไผก็เป็นละคือข้อย นางหมาเอ้ย ได้โอ้เอา ลูกสาวโตคือดังดวงพระเนตรเนือง ทั้งสองเบื้องได้หล่นหาย เด่นนอง เพราะอยากตายสวงสิ้น เป็นเหยื่อพวกฝูงกา เด่นนองนะ แล่นลองหานำสายดอน ปาวนาแนวส่ง ออกจากดงลงเงี่ยว สายลำธารตุกตอง ติ๊กติ๊กติ๊กเอียง ว่าเจนบุตรีทั้งสองคนลงอาบน้ำ ก็เลยจอยกันเป่าสูน เด่นนอง นับแต่มื้อสิออกวน ใจสิหมุนกันไว้ปราณ น่าสงสารนางหมาขาวได้เอาหาแต่บุตรน้อย เข้าสายดอยลงเด้อสายห้วย ควรควายหา เป็นตาอ่อนซ้อนแสนซ้อนเอา โอ้ โอ้นอลาพอบ่เมียง อันเด็ดการแต่ก่อนเก่ง บ่มีทุกข์เข้ามากาย ลูกหายไปทั้งสองคน บนหน้าไทยใจมาง นับได้หลายหนทาง นับได้หลายขนาดเส้นละ แต่ตามหา เอ้ย ทุกท้องที่ เอ้า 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 โอ้ยเด้หนอ นับระยะได้หลายปี แต่ตามหาลูกน้อยก้อยกาละสานมันนุ่มนะ โอ้ โอ้ ว่าลูกที่รักของแม่พ่อ จากแล้วหนอไม่หวนกลับคืนเวหา มาเถิดนะ มาหาแม่เถิดลูกยา มาเถิดนะ ให้แม่กอดให้อุ่นเอิง สวง นางมาควรงำมอง น้ำตาหาน้องเพ้อ บ่เห็นลูกทั้งสองคน คนก็ได้ท้อคนทั้งวินหน้ากองตา คิดเห็นเด่น กิเลสเด้ง ข้าวเลี้ยงลูกกำพร้า บ่มีพอ คันน้ำข้าวลูกของเฮาเกิดมาบ่แม่นแนว คันสัตว์เสื่อง จั่งแม่นสองนาดเนื้อ เป็นน้ำคนจากภายแต่งเด้นอง เอ้า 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 โอ้ย นำหาปานนี้ก็บ่ทันพ้ออยู่แม่ใหญ่ โอ้ยเด้นอ เสียว่าอินทร์พรหมแปลงหรือเทวาเทพ ฟังบ่ทันฮู้ดอกเงินงามเงินนะ สิว่ากรรมแต่ก่อนเกี่ย หรือว่าบุญบาปแต่ปางใด ดินนอได้ลูกมาเป็นสองยิ่งโลด หักแพงกว่าตาเนือง โลดมาเสียคันมาเท มาไกลนี้ เอิ้น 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 นะ โอ้ยเด้นอโลดมาเสียคันมาเทียมนะ เลยละไกลหนีจากเหลือเสือลากแกนเจ้า บ่เห็นหูดอกหำหอยนะ หรือว่าสองอ่อนน้อย ลักลี้แม่ไปทางใด ในดงพาย วานาสาละ หรือจากดงวานา เมือกินปลากินข้าว ในเมืองคนที่เฮืองฮง ขึ้นเฮือนต่ำลงเฮือนสูงนอนฟูก หมอนฟูกนิ่มคันทรงผ้าพื้นขาวนะ โอ้ยเด้เนาะ สิเล่าภาคเพื่อนนางมาสวยหาบุตรี โพดว่าอุกเต็มเท ตั้งแต่นางห้าคน นาลุตุนอกลาของนางมา เหลือสิกล่าวเด่นหนู ละสาวถามหาไผสิฮู้ ได้ฮ้อง วางกอมเสียงเด้อสันทา โอ้ย แม่เอ้ย นำหาลูกหาเต้า จนว่าอิด จนว่าล้า จนว่าป่าแปนเบิด เต้าปานนี้ก็บ่ทันได้เห็น โอ้ย สิไปหาอยู่ไส หาในดง หาในป่าก็จักว่าจักรอบ บ้า บ่ได้ดอกแม่ใหญ่ สิไปนำหาในเวียงในวังในบ้านในเมืองกันนะ บัดเทื่อลูกอยู่หั่น สิไปถามบักจูดี้เบิ่งกันนะ ที่มันเห็นบ่ ว้าย โอ้ย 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 มาฮอดหม่องนี้ โอ้ย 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 คือเป็นคนแซวๆ กันเดี๋ยวนี้ มาถืกกินคือลูกข่อยแท้น้อ โอ้ย โอ้ย บ่แม่นแม่นละติบัดเนี่ย โอ้ย บ่แม่นแม่นลูกละติบัดเนี่ย โอ้ย โอ้ย มาถืกกินคือลูกข่อยแท้ ปะ แม่นแท้ๆ เด้อบัดนี้เด้อ ลูกหลา ลูก เอ้า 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 ลูก ลูกหลา บัดนี้อาตมาภาพจะได้หันมาว่าหน้าที่ของหญิงสาว ผู้พี่สาวหรือว่ามเหสีของพระราชาอีกครั้งหนึ่ง แม่ใหญ่เอ้ย มื้อวานมื้อก่อนนี่ก็ผิดกันด่ากันกับน้องสาวด้วยนะ ด่ากันเรื่องหยังวะติ ด่ากันเรื่องแม่นี่ล่ะ ตัดสวัสดขาดสิ้นมันโลดล่ะเนาะยาย มันมักหมา มันก็มาอยู่นำหมา เอา เว้าไปเว้ามาบ่ทันโดน เอามาเหม็นสาบเหม็นกุ๋ยอีหยังอยู่นำหมู่นี่ ลูกหลา แม่นหยังล่ะนั่น ขาวๆ มุกไม้มุกไม้มาทางกำแพงน่ะ เอ้า ว่ามันอีแม่ติบัดเนี่ย เอา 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 ลูกหลา เอา เอา มันมาหยัง มันมาหยัง ผมย่านพระราชาพ้ออยู่บัดเนี่ย มันแล่นมาตายหยังบัดเนี่ย เอา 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 เป็นตำ เอา นำหาเมื่อยเนาะ เอา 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 ลูกหลา เอา หมาตัวนั้น แม่ข่อยตัวนั้น ห่วย เฮ้ย พอดีอกดีใจแท้ เอา ลูกหลา ลูกหลา เอา มาปากเป็นเว้าเป็นตั้งแต่บัด ยับ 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 ให้แม่ยับไปหาแน่ ไปหยัง ยับไปหยัง ให้มา เสีย เออ เออ เสียเด้อ เอา เสียเด้อ ข้าเด้อ เสียเด้อ เสีย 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 แม่นไล่หยังเจ้าเนี่ย ไล่งัวติ เอา ไล่งัวจังได๋ มาเสีย เสียจังได๋เจ้า เสียก็ไล่หมาหั่นตัว เออ สงสัยอีหยังเดี๋ยวเนี่ย เอา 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 ปาดติโธ มันเป็นจังได๋มาจังได๋ ยังแล่นมาฮอดในเวียงในวังนี่บัด จำแม่บ่ได้ติลูกหลา ปาดโธ ปาดโธ มาอวดดี มาแอบอ้างคักแท้ หมูหมากาไก่ซื่อๆ แหม ไม่เห็นหน้า สาด มาแนวน้ำเสียเดรัจฉานสัตว์ซัว มึงบ่เกียมกะลาหัว ภาษาหมาขี้เหี้ยนสิมาเว้าว่าแม่กูจังได๋เด้อเนี่ย ลูกหลา เฮ้ย มึงสิมาแอบมาอ้างว่าเป็นแม่กูได้จังได๋ อย่าว่า กูบ่เคยมีแม่เป็นหมูเป็นหมาจังซี่เด้อ เอา ฮะ ฮะ ยับมาหยังบัดนี่ เห็นบ่เนี่ย ค้อนน่ะ ฮะ ไว้ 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 มาจังได๋ ว่าเบิ่งกันน่ะ มาหยัง เดี๋ยวนี้แม่ออกตามหาเจ้าทั้งสองคนจนว่าอิดจนว่าล้า เออ บัดมาฮอดแล้ว เป็นหยัง จังใดเจ้าจังว่าจังซั่น จังใดเจ้าคือจังขับไล่แม่คักแท้ลูก บ่ขับไล่แหละ ทั้งนี้บ่มีแม่เป็นหมูเป็นหมาแม่ สิเลี้ยงเฮ็ดหยัง เอา เว้าไปทั่วทีปทั่วแดนเถาะลูกหล่า คันแม่นบ่เลี้ยงแม่อีหลี คันแม่นบ่เลี้ยงแม่อีหลีลูกหล่าเอ้ย ให้แม่กินข้าวนำแหน่ บัดนี้นะ หญิงผู้เอื้อยเห็นนางแม่มา มาพอดว่าเครื่องในตาจึงเอ่ยจาเป็นคำเว้า กูนี่เป็นเมียเจ้า คันเอาปางเทียบพระที เป็นอัครมเหสีของราชา คันเจ้าฟ้ามาสั่งบ่ต้องเด่นน้อมนะ กูนี่แห่งบ่อยากฮ้อง สั่งมาโยให้โมโห จำผิดตัวระวังเด้อ อีห่าเอ้ย หมาเหี้ยนนะ อย่ามาเวียนขอกินข้าวนำกูกะตำสร้าง เว้าบ่มีแบบอย่าง ลูกจังสั่นลูกจังเสีย ไว้กว่านี้แห่งนาย จังได๋จังเปรียบแม่คักแท้ลูกหล่า วางได้ก่อน ลูกหล่า เอา คือสิบ่สงสารหน้าสงสารตาแต่หน่วยแน่ติ โอ้ยน้อแม่ภาษาสัตว์ดอกซ้ำต้อย บ่มีค่าราคาหยัง สั่งอยากดังเทียมมนุษย์ บ่เบิ่งเงาเจ้าของบ้าง ไป ไป ไปหากินขี้พุ่นแน่ อยู่ในป่ากับซุมหมาสัตว์สี่ขาหางยาว ดอกปากกลมตะกนดอย อย่าหวังคอยกินข้าวกับน้ำกูอย่าฟ้าวแล่น กูบ่ว่ามึงเป็นแม่ของกูเลยแม่แต่น้อย อีหมาบ้าตำตะกู สิเด้อ กูสิขอบอกไว้ อย่าให้ไล่กันหลายที การถืกตีสิเก็บตัว อย่าสักวันว่าย้อนอยู่ โอ้ย จงเจียมหัวเจียมหน้าเจียมกะลามึงไว้แน่ หมาจังมึงสิเป็นแม่ของกูมนุษย์ได้เจ ของมนุษย์ได้เจ ไปกินขี้จังสิควรนะ เดี๋ยวกูฆ่าให้แกแห้ง คันมึงเลื่อนดอกขึ้นจ้า ลองเบิ่งหน้าสิเก็บตัวสิฟาดหัวมึงเดี๋ยวนี้ นี่ละเนาะ เพิ่นว่ากาดำมืออยากเทียมหงส์เออวดองค์ สร้างบ่ยันซุมหงส์เพิ่นนั่นยันเยาะเย้ยกันเคยขอดาปัญจาน มาอยู่ป่าเล่นเข้าบ้าน โบราณว่าแสนอปีว่าและเตียนางมาดาวประจานดอกทาง รีบหนีไปอีหมาเฒ่านะ หนีไวไวกูเหม็นสาบ เดี๋ยวเบิ่งเลือดอาบย้อย โอ้ ดอกถึงคอนนะ แม่นน้ำหัวแล้วนะ อีห่าต่ำมึง โอ้ย อยากกินก๋วยเตี๋ยว โอ้ย นะ โอ้ย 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 เด้อ ปาดโธ่ ด่าคนหลายจนว่าเสียงแหบ เสียงแหบจะบาด ลูกหล่าเอ้ย แม่นหยัง เจ้าอย่าว่าจังซั่น ราะว่าจังซั่นนี่ว่าจังใด คันแม่น นะ เจ้าบ่รับเลี้ยงตนแม่ก็จำเป็น บ่เลี้ยงแล้ว ถือว่ามาเลี้ยงหัวตับหัวปอดมันหยังหมูหมาซื่อๆ ปังกี้ นั่นเป็นหยัง ก่อนแม่สิหนี ก่อนสิหนี แม่เหมิดแฮง เหมิดแฮง แม่บ่มีแฮง แม่ขอ เมื่อยหลาย ใส่เมื่อยจังใด เมื่อยเบิ่งกันน่ะ เออ บัดนี้เป็นจังใด แม่อยากกินข้าว ให้แม่กินข้าวจักคำ โอ้ อันหมายความว่าอันย่างมาแต่ไกลๆ มาวอนเซาแงบแงบ เลียปากรวยๆ อยู่นี่ หิวข้าวหลายว่าติ อยากกินข้าวหลายว่าติ คันได้กินข้าวกินน้ำสิมีเหี่ยมีแฮงหนีออกไปทางอื่นอยู่ว่าติ แม่ควายเอ้ย กระดูกมาให้หมาแหน่ เอ้า เปียกข้าวต้มยังบ่ เอ้า กระดูกปลายังบ่เอามาให้หมูให้หมาให้มันกิน ให้มันหนีจากเวียงจากวังเบิ่งกัน จังใดจังว่าจังซั่นลูกหลาน ให้แม่กินดูกกิน เอามากินดูกมันสิกินหยัง เอ้ย มากินดูกมันสิกินหยัง โอ้ย อยากหลาย อยากหลายติ เดี๋ยว ถ่าอยู่นี่ สิไปไสบัดนี้ มึงกินติข้าวไว้ก่อน มึงกินข้าวก่อน มึงกินบ่ข้าวไว้ก่อนเนี่ย ตายเลย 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 อยากกินหลายติน้ำ เอา อ้าปาก เออ อันน้ำฮ้อนจัด ตายเลย มันตายเลย กราบไป จือไป แซ่บบ่ ข้าวใบค่อน แซ่บบ่ เออ หมาผู้ใดขาดสูบมาแต่ไสมาเอาไปเลี้ยงเด้อ นะ เหลือใจเดิม เหลือใจโลดละ คนเอ๋ย เหลือใจหลายกะตายโลด นั่งอยู่นี่บ่เหลือตูนซากเพราะคนดอก เอา คือวางสั่น คนเลยคนโทษหน้าใหญ่ เมาน้ำหยด เมาน้ำไว้ เฮาใหญ่กว่าเมาตอนน้ำ ดีกี่เหล้าที่กันก็ อย่ามาเห่ามาหอนอยู่ นี่ ละนางไม้มอง ใจแทบขาดเป็นผีเด่น เอาขึ้นหอนขึ้น ย้านคนบ่ได้ยิน ลูกสาวตีอย่างทารุณ แทบสิหมุนกายทั้งหนังเนื้อ นางมาเฟียลงบาล ทางบันไดพองหลังคาย โอ๊ย มึงเอาอีกปะ เนี่ย มึงเอาอีกปะ มึงนั่นหนีแต่มึงนั่นหนีแต่ เนี่ย มึงมาวอนเนี่ย เอากระดอกกระเดียดจังฮะ เหลือใจเด้ มาหาลูกพ่อใหญ่เขาเลยบ่รับเลี้ยง ย้านเปลืองข้าวว่าตอนป้า โอ้ น้องแก้วลูกหลาน อย่ามาเอิ้น อย่ามาเอิ้น บ่เคยมีแม่เป็นหมูเป็นหมาจักใหญ่ หนีไปตายซะ กะหนีไป คำเพลงแม่สั่งทำร้อง ลงละเลิงในศักดิ์ศรี สังวาสดีว่าโตเยี่ยม ตายโลด พอใจ พาหมาไปหาหมอเนี่ย โอ้ยเด้หนอ เทียมดังกล่าวคนเลี้ยมา ขององค์ทองมาแซมใส่ เทวะตัวนี้เป็นไง แม่มาหาพ่องไรขา สั่งเป็นบ้าบ่หินตรอง ลูกแม่เอ้ย ผู้เป็นแม่ได้แต่โห ฮ้องหลายกะตายโลด โอ้ย เจ็บหลายปวดหลายติ มึงเอาอีกบ่ มึงเอาอีกบ่ เจ็บปวดในกายา คันสิไกว่าจาด่าลูกสาวในเขานี่ คำบ่ดีบ่อยากเอามาเว้า ย้านเวรกรรม โอ้ย อยากไล่เด้มานั่นหนีเถอะเนาะ ไล่ปานใดก็มาเหลียวเบิ่งหน้าพ่อบ่ พ่อบ่ เงื้องหางหอนอยู่ แม่นสังลูกปานใดก็แม่นไข้เลือด เนื้อพงเสื้อแห่งเจ้าของ ละมีแต่ให้แล้วกะฮ้อง พอในสวง ในสวงข้า บักอยู่ดีเอ้ย มาคาบเอาเมียมึงไปเด้อ เด่น มาฮ้องมาเห่ากัน มาฆ่ากันเนี่ย มันก็ตาย รำคาญหนหวย พระราชายังมาเห็นอยู่ อัศจรรย์เด่นหนู ลูกบ่ยอมสิกุนเกือง โพดแฮง โพดเสียงแฮงที่เพี้ยนเลี้ยง เปลืองแนวกินละมวนสิ้นตอน นี่ละเนาะฐานันดร ไผได้ยศแล้วผัดเมาบ้าว่าแต่โตเด่นเนาะ เว้าจังว่า ว่าจังเว้านี่ มึงมาทวงบุญทวงคุณกูติหมูหมาเนี่ย ฮะ ฮะ มึงอยากได้หลายเตียนชิ้นอันปานน่ะ กูอีหากออกให้มึงกระโบดคือเกินเตียน ฮะ มาทวงบุญทวงคุณกูคักเตียหมูหมาเนี่ย หนีไปตายซะไปเด้อ เอ้ยหนู อย่ามาเอิ้นขี้เดียด จังว่าเสือ สาดเพิ่นสั่งเป็นโพ เออ เสือเอ้ยน้อง จังว่าเสือสาดตัว สั่งเป็นเสือสาดผ้า โพเอ้ยโพ สั่งบ่จับจ้องหนาว เอาผ้าเข้าใส่โพ หล่นใส่คอมันได้แม่ ถามหาบักเผาบักโพอะไรก็ได้ สมานั่นหนีตายมัน ลูกแม่เอ้ย จังแม่นกูตั้งแต่หางามของได้ขี้กาย งามสดใส ชวีวันแจ่มใสแต่เรือนหลัง ละแต่ว่าทางเนื้อใจน้ำดำพ่อปานมือทานนะ นี่ตีหนู โอ้ยนี่ อย่ามาหอน จังแม่นลูก ไปจังได๋คือจะมาไปแต่กูเมื่อยแล้วเดี๋ยวกูไล่อยู่เนี่ย เจ้าบอกคำมาหาทำลายปองสวรรค์ บ่ได้ย้านดอกตัวบาปตัวกรรมนะ ประสาทบาปตัวเปียๆซื่อๆแม่ สักขะไลสิผิดกันทางนรก เปิดอกเอาเด่นนัวเขาสิเอาแหลมแทงมาทางแทงดอกตนเจ้า เอ๊ะเอ๊ะเอ๊ะ โอ้ย ได้ไปละแม่ใหญ่ ไปโลด บ่ต้องมาเอิ้นมาสั่ง ไปโลด โอ้ย ไปไส นี่ไปตายซะ สิไป สิไปไสก็คือบอก คือสิบ่ฮอดดอกป้า ไปหาเบิ่งว่ามีลูกมีเต้าอยู่ไส ไปหาเบิ่งกันน่ะ โอ้ย สิมาเศร้าอยู่หุมสำสานี่ล่ะ โอ้ย โอ้ย มาถึงแต่กินผัดหมี่กับกินก๋วยเตี๋ยวแต่น้อ อยู่หุมสำสาก็ได้ โอ้ย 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 ฮะ แม่ใหญ่ อยู่ไปอยู่มา มาถืกกินคือลูกสาวข่อยแท้ผู้ดี เฮ้ย บ่แม่นเฮือนลูกสาวน้อยข่อยติยาย โอ้ย แม่นแท้ๆละนี่ กินนี่จำบ่ผิดดอก ลูกหลาน โอ้ย ซอยหมาแหน่ หมาเจ็บหลายปวดหลาย ซอยแหน่ ซอยแหน่ เอา หมาเจ็บหลายปวดหลาย บ่แม่นแม่ข่อยตินั่นแม่ แม่ ลูกหลาน แม่จ๋า ซอยแม่แหน่ แม่หมาขาวอีหลีติแม่ โอ้ย ค่อยๆ แม่ ค่อยๆ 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 แม่ แม่ แม่อย่าเป็นหยังแม่ ผู้ใดเฮ็ดเจ้าแม่ ผู้ใดเฮ็ดเจ้า เจ้าเป็นหยัง อย่าฟ้าวเล่าความเด้อเดือดร้อน ให้ลูกอ่อนฟังจนจบ ว่าคำเอ๋ย แม่ได้ไปพานพบ ผู้พี่หญิงของเจ้า เขาทั้งเตียคันทั้งข้า บอกเสนาตามไหลหู เหตุทารุณจนละพาโล นั่งพองอาก พองทนเหม็นแล้วกะพองกุย แม่ จังได๋จังเป็น จังซั่น คนละเป็นละโอย คือยองฝ่าย เขาตีลาย เอ้ย ได้ใหญ่ เขากะโยนแสก ได้เหนียวเขากะเทิน โอ้ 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 จนว่าแม่สะอื้นมาเห็นเจ้า กะว่าบุญเด้อลูกแม่ โอ้ย ลูกหลา ซอยหมาแหน่ ซอยหมาแหน่ เจ็บหลายปวดหลาย โอ้ย แม่ ตาย ตาย แม่จ๋า แม่ ผู้ใดเฮ็ดเจ้า ผู้ใดเฮ็ดเจ้า ตีเจ้า ฆ่าเจ้า แม่ แม่จ๋า ลูกหลาน แม่มาขึ้นตังเฮือนตังซานก่อนแม่ จั่งใดจั่งเป็นจั่งซี้แม่จ๋า ลูกหลานอย่าฟ้าวเด้อ เดี๋ยวนี้แม่มาเห็นเจ้า แม่ก็อุ่นอกอุ่นใจแล้วลูกหลาน แต่ว่า แต่ว่าจั่งใดแม่ คือสิอยู่นำเจ้าบ่ได้ดอกลูก เอาแม่ แม่ทนพิษบาดแผลบ่ไหวดอก แต่ว่าก่อนแม่สิตาย แม่ขอฝากความจั่งหนึ่งเด้อลูกเด้อ แม่ ว่าศพแม่นี่เจ้าอย่าไปเอานำไปเผา อย่าเอานำไปฝังเด้อลูก เก็บดอกไม้บูชาไหว้ทุกเช้าค่ำเด้อลูกเด้อ แม่ อย่าว่าจั่งซั้นเด้อแม่ นี่ล่ะน้อง เพิ่นว่าหมดไข้เสียละ ลืมคุณมาอยู่ใต้ล่าง บัดว่าหมดกันดูกกลาง มาวางถิ่มบ่ลำคอย ลูกคำเอ๋ย คุณของแม่เนียง คุณของแม่อุปมา คือเยื่ออ้อยบ่เหลืออยู่แนวมันหวานละ คือน้ำตาลแหลมปีเลยเล่ากลายเป็นเปรี้ยว ลูกสาวโกกมันเข็นเขี้ยว ถามถ้าลุนปานหิว แม่ จนว่าแม่หัวหมุน เขาแทนคุณด้วยไม้ค้อนสะออนหายนายหรือดี ลูกคำเอ๋ย นายคำกล่าวข้างต้นนี้ แม่จ๋า อยู่กับลูกกับเต้านี่ล่ะแม่ ลูกสิเลี้ยงเอาดอกแม่ คือคำกล่าวของมารดา คือนางหมาได้จากไข่ต่อลูกสาวคนน้อย คอยคิดดูเอาทั่วละ มวลบุตตาจงฟังกล่าว คันแม่นพวกหมู่เจ้า เฮาสิกล้าเฮ็ดบ่ยอมย่อว่าเทิดทูนนะ ลองวาดภาพอดีตพู้นนะ ย้อนรำลึก คันความหลังนั้นน้อง น้อง แม่ เจ้าอย่าเป็นหยังเด้อแม่ อยู่กับลูกกับเต้านี่ล่ะแม่ โอ้ยเด้อน้อ คนอีหยังสร้างมาใจดำเลินคนเอาแท้ ละนางมาแค่ไข้ครอบ ความเป็นจริงต่อลูกอ่อนนะ เสียใจเขาเล่นถอนปานเรืออารมณ์มาอยู่เครื่องวัง กินอาหารนำลูกน้อย จนว่าอิ่มสมความหวัง แต่หาสร้างลูกสาวโกกอ่างอุลาน้ำตาย้อย แม่ อย่าไปว่าเขาเถาะแม่ อยู่กับลูกนี่ล่ะแม่จ๋า โอ้ย เขาตีเขาเคี่ยนละ จนนางบวม แม่อย่าเป็นหยังเด้อแม่เด้อ อยู่กับลูกกับเต้าดีละแม่ แม่อย่าเป็นหยังเถาะแม่ จนนางบวมเอ้ย ทั้งคนฟอนี่กะแม่นละ นี่กะลูกแม่น้อ นี่กะลูกแม่น้อ มาตั้งกันโพดแท้ บ่เคยพ้อกะซ่างเห็นละ สาธุ สาธุเด้อ เกิดชาติใดแม่ขอปรารถนาเวลา อันแนวโลกเนรคุณโพด บ่คุณโพดบ่ดี เงิดกะใจของมัน เกิดแล้วตาย ตายแล้วฟื้น คืนมาตายแล้วเกิด ขอเสียเถิดจะได้พ้ออันแนวออกคันต่างก็ เกดขึ้นละมา มันโลดแค้นจอกอ ตกลงฝ่ายสิตายดา เอาแม่ จังใดจังเป็นจังซั่น แต่ความขันครับ แม่ จังสั่งลาลูกสาวน้อย ว่าคำเอ้ย แม่ ลูกก็อยู่ข้างๆ นี่ล่ะแม่ ไปเด้อไก่เจ้า แม่อย่าว่าจังซั่นเถาะแม่ คันแม่ตายไปลูกสิอยู่กับผู้ใดแม่ เจ้าผู้เล่ากิ่งบาง เจ้าผู้แก้วคำเกิง แม่อย่าเป็นอย่างนั้น ฝากลูกสาวแต่กายา ฝากลูกเพียงเด้อกระดูกกลาง โอ้ย ทั้งหนังเนื้อ อีกพ้องคนนา แม่ลา เอา แม่ แม่ บัดนี้นะ สิ้นเสลียวลา ลูกมาไปกระทุนโศก และวิปโยคเขาโศกกันกะสะเลอ โอว่าอวยเหงาดินนุ่มนาลาเล เห็นแม่ว่าเจมเจ้ามรณะดับสังขารละ ละปาลว่าฝืนกินวันเติมทวีถวายกลมละ เอามือกลมมา แสนอะไรเอ้ยน้อง น้ำตาเอ้ยหลั่ง ละแม่เอ้ยแม่ คิดเห็นเด้ คิดเห็นคำแม่สร้าง ก่อนสิหมดเด้อหมดเมียละ โอ้น้อแก้วอีแม่กู เหลือใจเด้อน้อง เหลือใจเด้อยามบ่าวสาวเพิ่นพลัดพรากสู่ หาผู้ใหม่กะพอไหว เพิ่นไปไทยไปมอน เพิ่นกะยังทำการค้า ยังมีวันเด้อเห็นหน้าละงอมาว่าพลพา พละเข้าป่าหิมพานต์ อาศัยสัตว์หมู่เนื้อ ยังมีมื้อว่าอวยเห็นนะ มาดว่าแม่ข้อยนั้น โอ้ย บัดว่าแม่ข้อยนั้น ไปบ่มีวันกลับ ลาบ่มีวัน ละแม่เอ๋ย นับมื้อเลือนเลือนลาง ห่างบ่มีวันคงนะ แม่นอนลงแล้วเห็นเพิ่น ละวันและคืนบ่ฮู้ตื่น ละเอิ้นเท่าใดกะบ่ลุก ปลุกเท่าใดกะบ่ฟื้น แม่นคอยแล้วกะเป่าได้ ละแม่เอ๋ย ละแม่เอ๋ย แม่อายุโพดน้อยหายนะ โพดตายง่ายเบิดไว้ ลูกบ่ทันเห็นใจ กะเล่าเบิดนอลมแล้ว ละแม่เอ๋ยแม่ ละโอยเด่นน้อ เทวดาผู้ตนละพรหมฟ้าว่าฝากแทนนะ นี่ละความอังแค้นของมนุษย์ในโลกา เมื่อมารดาว่าเฒ่าตายได้เล่า พลอยเป็นกำพร้านะ ละไผผู้เป็นว่าคือข้า ความโศกาเป็นบาปปวงนะ ชื่อว่าความเป็นห่วง หรือสิเผยเอ่ยอ้างละ สิได้เอิ้นสาขาไล ลูกสิไปเด้อ ตามหลังจั่งค่อยเจอกันเด้อเจ้านะ ลูกขอเป็นบุตรธิดาเจ้านะ สนองไปอย่าได้ขาด เกิดชาติใดขอให้ได้ ละร่วมเลือดเนื้อสกุลเจ้าว่าต่อไปนะ เสมอไปอยู่บ่ได้ขาด เกิดชาติใดขอให้ได้ละสกุลเนื้อเจ้าต่อไปนะ เอวังลุงเด้อ ฝากไว้ในความโศกของบุตรีนะ ละความโศกจีของลูกสาวปาย สิพากลงดอกปงไว้นะ เอวังลุงเด้อ ตรงนี้ละ อย่าลืมคุณของพ่อแม่นะ ขอแวะลุงเด้อ ฝากไว้ลูกสาวน้อยนะ เกือบแม่นตายสันดอกน้ำนะ อีแม่ คุณพ่อแม่นี่หนักเกิ่งธรณี บ่หันเอาหยังมาสั่งซาเทียมได้ ไผผู้ใดลืมถิ่มบุญคุณพ่อและแม่ ตกนรกเที่ยงแท้ ไปเน่ายังอยู่อบาย ยังนิทานในเรื่องนี้ เรื่องยายหมาขาวยายเอ้ย หลังจากยายหมาขาวถูกพี่สาวตีฆ่ามาแต่เฮียนแล้ว ก็ได้มาตายอยู่ที่เฮียนของน้องสาว ก่อนนางสิตายนางจึงสั่งลูกไว้ว่า หล่าเอ้ย จะแม่นเจ้าดี จะแม่นเจ้าบ่ลืมบุญลืมคุณแม่ จะแม่นเจ้าเลี้ยงแม่หล่า จะแม่นเจ้าดี ยามแม่ตายไปแล้ว ศพแม่เจ้าอย่าได้ฝัง อย่าได้เผาปะนะ ให้หาธูปเทียนดอกไม้บูชาไหว้แม่ลำนำ พร้อมทั้งหาข้าวน้ำย่อยืนกระทำทานให้อาหารหวานคาวแก่พระสงฆ์องค์ข้าเจ้าปะนะ บ่มีวันจำเศร้า บ่มีวันหมองเศร้า จำเอาเด้อลูกอ่อนปะนะ ผู้ลูกสาวก็จั่งได้เฮ็ดหยังสั่นยายเอ้ย บัดนี้ย้อนกล่าวถึงเทวบุตรเทวดาอยู่ในห้องสวรรค์ชั้นฟ้า สอดส่องสรญาณเหลียวลงมาเห็นน้องสาวผู้น้อยนี้ ว่าเอี้ยนี่มันเป็นคนกตัญญูกตเวที มันคนเลี้ยงพ่อเลี้ยงแม่ พะนะว่า พระอินทร์ก็จั่งได้เนรมิตนางหมาขาวนี่ ร่างของนางหมาขาวนี่เป็นทองคำตั้งแต่แข้วฮอดขนกัก เป็นสมบัติให้ไว้ เป็นสมบัติของคนดีของคนกตัญญูพะนะ บัดนี้ข่าวดังไปเด้อยาย บัดนี้หลังจากแม่เป็นทองคำแล้วข่าวดังไป ข่าวดังไปฮอดหูผู้พี่สาว บัดนี้อยากได้ บัดนี้ กูก็เป็นลูกคือกัน กูก็ต้องได้อีกตัวพะนะ มาฮอดมาถึงก็จั่งมาขอแบ่งขอปัน ผู้น้องสาวก็บ่ให้เด้อยาย ตั้งแต่กี้คือบ่ว่ามีแม่เป็นหมูเป็นหมาจักเทื่อ ไปโลดว่าซั่น ข่อยนี่มันเป็นทองคำของกตัญญูกตเวทีตั๊ว เจ้าแม่นคนกตัญญูกตเวทู บ่มีดอกทองคำ มีแต่ทองค้อนล่ะพะนะว่า ผู้พี่สาวก็เลยหนีออกจากเฮือนน้องสาวไป บัดนี้กูไปบอกผัวกูมาแบ่งมาปันพะนะยาย ไปแบ่งน้อง ไปบอกอันผัวมาปัน ว่าผัวกูเป็นพระราชา มึงเตรียมตัวโลดพะนะ พอแต่ไปฮอดวังยายเอ้ย พระราชาก็ซี้หน้าเลย มึงมาละติอีหน้าขี้ตั๋วพะนะ มึงนี่ติว่าซั่น เฮ้ย ว่าซั่น กูฮู้จักเบิดแล้ว บ่ต้องมาตั๋วมาต้มกูดอกว่าซั่น เห็นแม่เป็นทองคำ อยากได้ทองคำเขาจั่งสิมาเว้าว่าเป็นแม่เจ้าของพะนะ มึงหนีออกจากเวียงจากวังกูไปเดี๋ยวนี้พะนะ ผู้พี่สาวก็จึงได้ล่อนเล่พเนจรออกไปยาย ย้อนกรรมเฮ็ดนำแม่ ย้อนกรรมบ่เลี้ยงพ่อเลี้ยงแม่ เข้าดงพงป่าไปเป็นประสาทเป็นเสียสติไป สุดท้ายก็ไปตายอยู่ในป่า เป็นเหยื่อของก๋า เป็นเหยื่อของแฮ้ง เป็นอันว่านิทานธรรมะ ยามอยู่บ่เลี้ยง ยามตายอยากได้ดูก หรือว่านางพญาหมาขาวก็เป็นอันจบแต่เพียงเท่านี้ ฝากโยมพ่อโยมแม่เอาไปเป็นข้อคิด เป็นคติธรรม ไปบอกไปสอนกันเด้อ ไปเว้าสู่ลูกสู่ฝังฟังเด้อ เอาบัดนี้วาระสุดท้ายสิอวยพรให้ศรัทธาไทยจักหน่อยก่อนเนาะ นิมนต์ครูบาอาจารย์สั่นละเด้อข้าน้อยเด้อ บัดนี้พระอาทิตย์จันทร์หันเคลื่อนนะ เปลี่ยนกันมาคันเยี่ยมโลก ตกกลางเว็นพระอาทิตย์เจ้าก็มาเยี่ยมเอิ้นว่า วันนะ สุรีแสงหายแล้วนั้นพระจันทร์ทองเวหา เอิ้นว่ายามกลางคืนบ่อยู่ยืนคงทน แต่ละดวงผู้มาเยี่ยม เทียมจังเกียรติศักดิ์ขา เทียมจังชันนรงค์ลา เทียมจังปิยนัดขาได้มาจากพวกพ่อแม่ จำต้องแวะ จำต้องเวินนั่นละห่างห่างหนี พวกข้าเทศน์มื้อนี้ โมเจ้าฝากด้วยไข้กันนะ หลานเพียงไข้ก่อนกะบึงกะเป็นกะส่อง กะลองว่ามันบกพร่อง บ่สมกันกับไข้เทศน์ เหตุและผลบ่คุ้มค่า กะขอให้ลูกอภัย เด้อ เด้อ นะ คันมื้อใดเทศน์ได้กะว่าม่วนสนุกคอ มื้อใดคอบ่เอานำกะซ้ำตี คันมาหอห้องแอ คิดเบิ่งกองเพ็ญเติม อยู่อารามวัดพวกทาน เหมันกันหนาวน่วงเนื้อแม่นตีได้กะทอตี เสียงบ่ม่วนดีดี เนื่องจากเคหังยานนะ เนื่องจากว่าหนังยานคิมหันการเคหันการมาเถิงกันเข่งตึงฤดูร้อนนะ เน้นดำเอายังคอนเตาะตีโพดดังม่วนม่วนแม่ออกส่งเข้ากะเพ็ญเจ้าหลากหลาย เมื่อได้เทศน์ขี้ร้ายบ่ได้เกี่ยงหนักเบาเด้อโยมเด้อ สมพอเซากะคงเซากันเอ่ยลาไปจำเนื้อ บ่อยากเมือกะจำฮ้าง บ่อยากไกลกะจำจาก บ่อยากพรากกะต้องได้กันจำเบิ่นแม่นสังลานะ จากตอนนี้ แม่ออกคำแน่ พ่อออกคำผู้เพิ่นแต่งผ้าเพี้ยนนะ ครอบจำเป็นครอบมีงานอยู่คอยหลายล้นงาน อุบลกะคอยท่า อยู่สงขลากะห้ามพลาด ตราดระยองกะห้ามเบี้ยว ลำพูนพุ้นเพิ่นสิคอยนะ อยู่อำเภอสองพี่น้องกำฝ่ายเมืองสุพรรณนะ อีกอลันปาจินเพิ่นสิรอคอยเกิด ต่างประเทศนิมนต์ไว้ 12 งาน เพิ่นสิเคียดอยู่โซเวียต สาม สี่ ห้า อังกฤษนั่นตั้งแปดงาน งานหนึ่งติดอยู่ด้านกำฝ่ายอเมริกา แม่อำพรเอ้ย รัฐยูทาห์ เท็กซัส กะเวจิน เนปาลลิด คันบ่ไปกะคงวนนะ งานหนึ่งติดอยู่ปู๊น เม็กซิโกผิวทาน งานหนึ่งอยู่เนปาล งานหนึ่งอยู่เซี่ยงไฮ้ดอก ทั้งกำประเทศเจียน ติดไปหมดตลอดสิ้นกะทั่วโลกกะเหวาฮา หาเตียอัตมาตัวยาสติฉันเออ จากละเด้อกะโยมเจ้าผู้เหมือนเมาน้ำไก่ตอน อีกพ่อแม่ผู้สอนร้อนประนมมือต่างดอกไม้สิทำมันว่าเข่งศีล ติดไปหมดตลอดสิ้นอัดปูญาอาอาว น้องหนุ่มสาววัยคะนองตลอดลุงหรือป้านาทุกคนหมดยังสะมันเกิดอ้อยห้อย ฮักเจ้าหัวหลานทั้งสามที่หลานน้อยกะนั้นลมได้ส่วนพ่อ งวดสิมาฮู้แล้วบ่ว่าหวยเด่นโตนดัง ไผอยากฟังคันเลขเด็ดปอนเบิ่งมา ใบแดงนะ หรือสิแพงเอาไว้กะตามใจบ่ได้ว่า คือจังพวก สส เด้อพี่น้องกะทั้งท่านเพิ่นสิกอง ก่อนที่จับไว้โค้ง ฉันขอฝากผ้าไหมมิตรแนบสนิททั้งสองทางระหว่างโยมกับข่อย ฉันซื้อเกียรติศักดิ์น้อยกะเซานมแล้วละแม่ พ่อกะบ่ได้อุ้มดอกคือกี้ตั้งแต่หลังนะ วัดของฉันว่านั้นวัดศรีจันทร์บ้านแดง ขึ้นตำบลเหนือเมือง อำเภอเมือง จังหวัดร้อยเอ็ด เด้อพ่อแม่พี่น้อง คันไปพู้นนะ ให้แวะ หิวข้าวไก่นะ โอ้ย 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 แด บ้านแดงข่อยนั่นกับบ้านหมู่เจ้าก็บ่แม่นบ้านเดียวกันบ่แม่ มันผิดแปลกกันไปแม่ใหญ่เอ้ย บ้านข่อยนั่นพวกผู้ชายผัดพากันเอาเมีย พวกผู้หญิงผัดพากันเอาผัว บักตัวเฮาแขนปงปง องค์กะหัวล้นล้นบ่มีไผโพดเข้าท่า อาศัยนำวัดวาห่มสีเหลือง พากันเอิ้นว่าองค์ ใบมะขามบ้านแดงนั่นทอกระดง ใบไผ่ทอกระสังกะสี ไว้ตานีนวลน้อยต้นละ 12 อุ้ม หน่วยบักตุ่มทอองค์น้อย หมากสีดาทอองค์ใหญ่ หน่วยบักไฟทอหมากพร้าว บักนาวทอหม้อหนึ่ง อันหูบึ้งซ้ำอุโมงค์ เว้าไปหลายกะบ่ได้ อันเวลาคันมาไล่ สิไหวพรให้จักหน่อย สาธุ สาธุเด้อ โยมผู้ท่านมื้อนี้เป็นเบี้ยบาทเงินสตางค์ ปรารถนาแนวใดดังใจไปตรง เลขสีแดงให้มาเข้า ในความฝันโตเด่นเด่น ฝันเห็นโตคันเข่งเย่ง ได้เอาแบงค์ยัดยานอนเด้อแม่จันสีเด้อนะ ซื่อว่าความกระเดือดร้อนอย่ามายองมายี้ ให้โยมมีความสุข โรคภัยอย่ามาอันตอง สาธุเด้อ ฟังเทศน์แล้วมื้อนี้ กลับไปบ้านให้พ่อแทนทองคำ สาธุอะดังๆ ค่ะแม่ ข้านโยมมาฟังธรรมให้พ่อ แม่นินแก้วนะ คันมากินมาทาน มาเอาบุญกฐินสามัคคีนำกันแล้ว แห่แล้วมื้อนี้กลับไปบ้าน คันล้มหัวหาลงนอน ให้ฝันพ่อ 8 5 4 สาธุเด้อ ขอให้ออกอีหลี คันบ่ออกงวดนี้ ปีหน้าออกแน่นอน โอ้ย โอ้ย อยู่ดีมีแฮงสุขคนเดิม เทศนาปริโยสานีในอวสานการเป็นที่สุดแห่งการรับประทานแสดงพระวิสัชนา อาตมาภาพทั้งสามรูปสามองค์ได้ประคับประคองสนองศรัทธามาก็เห็นว่าสมควรแก่เวลา ขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้